ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ โสมสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอนบุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจ้างป่า อย่านอนตื่นสาย อย่าอ้ายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้ว แม่ตู้เตรียมพร้อมเรียบร้อย ได้เสื้อกันหนาวครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือ อย่าชะล่าใจ อย่ากาดตกครับ หอบเอาข่าว ข่าวท้าฮ้อนซ่อนใจ ได้ขาถูกเทกย่างโปกเปกโปกเปกข้ามท่งกุนกุนมา อุณหภูมิเริ่มสูงขึ้นแล้วครับ เริ่มเอาน้ำมาพร้อมแล้ว พกน้ำขวดน้อยมานำครับ เพราะว่าอุณหภูมิเริ่มสูงขึ้นมาตามนัดครับ 18 องศา เช้ามื้อนี้เวลาเดียวนี้ครับ 18 องศาเซลเซียส ศรีเชียงใหม่เวียงจันทน์ 18 องศาเท่ากัน ผาตากเสื้อก็ยัง 18 องศาพี่น้อง อากาศแจ่มใสบ่มีฝนครับ สะดวกสบายตากเสื้อตากผ้าตากเข้าได้สบาย เอาละครับ เป็นกะยากะตามครับ เป็นจั่งใดกะยากะตาม บ่ว่าหนาวบ่ว่าฮ้อน ฝนรินฝนตกหรือว่าบ่มีฝน ลูกเขยหล้ามาคือเก่า นอกจากไฟฟ้ามอดไฟฟ้าดับครับ เพราะฉะนั้นมื้อนี้มาคือเก่า รายงานโตอย่างเป็นทางการทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม มาพร้อมกับแนวดีมีประโยชน์กับยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ พี่น้องฮู้จักดี คนใช้ยาสีฟันหมอจุฬาฮู้จักดีว่ามีประโยชน์จั่งใดครับ ยาสีฟันหมอจุฬาทั้งสองสูตร ซื้อนี่พี่น้องมั่นใจครับ พี่น้องทางเวียงจันทน์ ศูนย์ใหญ่ของยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่ขายปลีกขายส่งขายย่อยอยู่หั่น พี่น้องเวียงจันทน์ไปเอาไปจำหน่ายขายต่อได้ครับ วางคู่กันระหว่างยาสีฟันหมอจุฬากับกาแฟดอกเตอร์เจ เวชภัณฑ์ยากาโน่ ป๊อก ซอฟตี้ จำกัด บ่ว่ากาโน่ บ่ว่าป๊อก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ทางเวียงจันทน์พี่น้องนำหาทุกร้านขายยามีขาย หาซื้อง่ายพร้อมอีกต่างหาก อยากได้คำจักเส้น ทองเส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ราคาทองลดลงไปหลายร้อยบาทครับเมื่อวานนี้ ราคาทองคำตกลงไปหลายร้อยบาท ฟ้าวไปเอาเช้ามื้อนี้ อยู่ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงครับ เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ ไปเอาทองต้อง หรือว่าไปเอาคำ เพื่อจะพ่อปู่แม่ย่าเตรียมมัดแขนเอาลูกใภ้ พ่อเฒ่าแม่เฒ่าเตรียมมัดแขนเอาลูกเขย อย่าลืมไปใช้บริการคลินิก ไปใช้บริการร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง แต่ว่าอยากได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ก็บ่ต้องคิดยาก ทางเวียงจันทน์โทรไปเบอร์นี้ครับ โทรไปเบอร์นี้เบอร์เดียว อยู่ทางร้านซี้นดาดอิ่มพุง ต่อหน้าร้านอาหารต้นตาลบ้านสีส้มเซิน ทางเก้าเลี้ยว สำนักงานใหญ่ผู้จัดการใหญ่เพิ่นอยู่หั่น เบอร์โทรเบอร์นี้ ได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงทั้งสองสูตร สูตรแซ่บคูณสอง สูตรรสมือแม่ครับ 55202820 55202820 ครับ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จ่ามิกร คุณหมอดอดใจดี เปิดคลินิกบริการพี่น้องตามปกติ ภาคเช้า 7 โมงเช้าฮอด 8 โมงครึ่ง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ต้องการขอใบรับรองแพทย์ ต้องการฉีดวัคซีนป้องกันไข้หวัดใหญ่ ลูกหลานเป็นไข้ พ่อแม่เป็นไข้ ไปใช้บริการคลินิกนายแพทย์ระดับปริญญาตรวจรักษาโรคทั่วไป ตำแหน่งปัจจุบันผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ นายแพทย์จ่ามิกรใจดี หรือว่าคุณหมอดอดใจดีครับ 083 676 9581 โทรศัพท์จองคิวได้ ไปภาคเช้า ไปภาคแลง แจ้งกับคุณหมอครับ 083 676 9581 ออกจากคลินิกนายแพทย์จ่ามิกร คุณหมอดอดใจดี เดินทางต่อ เข้าโค้งบ้านวัดพร้าว อยากได้เนื้องัวน้อยสดๆ เนื้องัวน้อยครับ สดๆ เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ ไปใช้บริการอูดเนื้อสดทางโค้งบ้านวัดพร้าว กิโลละ 200 บาทเท่านั้น ขึ้นเขียงใหม่ๆ ครับ เนื้อใหม่ๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น บ่ผ่านการแช่แข็ง ถืกใจคนมักเนื้อสดปานหยัง อย่าลืมอูดเนื้อสดทางโค้งบ้านวัดพร้าว งานบุญงานบวชงานต่างๆ ที่พี่น้องต้องการ หรือว่าฉลองตำแหน่ง เกี่ยวข้าวแล้วใหม่ กินซุมแซวกันยามมื้อเช้า เดี๋ยวนี้ไปได้บ่ ได้ครับ ไปเดี๋ยวนี้ได้เดี๋ยวนี้ เนื้องัวสดๆ ต้องอูดเนื้อสดทางโค้งบ้านวัดพร้าว หรือว่าต้องการกินรอบดึก กินเนื้อดึก ก็บ่มีปัญหา ไปอูดเนื้อสดทางโค้งบ้านวัดพร้าว ได้สบายมาก ออกจากอูดเนื้อสดเดินทางต่อครับ เข้าบ้านหัวไซ อยากได้หนังไปฉายงานบุญงานบวชงานการกุศลต่างๆ 3,500 บาทในพื้นที่สามอำเภอ พ้อกันคนละเคิ่งครับ พ้อกันคนละเคิ่ง แอร์ภาพยนตร์บ้านหัวไซครับ ขอร่วมเฮ็ดบุญส่งท้ายปีเก่าต้อนรับปีใหม่ ในพื้นที่สามอำเภอ ท่าบ่อ ศรีเชียงใหม่ โพธิ์ตาก เพียง 3,500 บาท ซอดแจ้งจ่างป่าง ก็แล้วบุญได้คือกัน ประหยัดค่าใช้จ่ายพร้อม ถ้าต่างอำเภอนอกจากนี้ครับ ตามคิดตามระยะทางใกล้ๆ แอร์ภาพยนตร์บ้านหัวไซ สามหน่วย บริการหนังมีสามหน่วย หน่วย 1 หน่วย 2 หน่วย 3 พร้อมบริการพี่น้องอย่างเต็มพิกัดในงานบุญงานการกุศลต่างๆ อย่าลืมบอกต่อๆ กันไป อยากได้หนังต้องมาทางบ้านหัวไซ ศรีเชียงใหม่ แอร์ภาพยนตร์บ้านหัวไซครับ เดินทางต่อเข้าเมืองท่าบ่อ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้านประหยัดค่าใช้จ่ายครับ ม.3 เรียนต่อ ปวช ม.6 เรียนต่อ ปวส พี่น้องเวียงจันทน์ลูกหลานจบ ม.7 ก็มาเรียนต่อ ปวส มีหอพักเฮือนพัก ให้อยู่ให้เซาเรียบร้อย เรียนต่างประเทศใกล้บ้าน กินข้าวแลงกับลูกกับหลาน ค่อยเดินทางกลับเวียงจันทน์ก็ยังได้ มาเรียนครับ 13 สาขาวิชาใหม่ล่าสุด ขายปลีกขายส่ง ขายออนไลน์ที่กำลังต้องการเรียน จบมา ตั้งบริษัทเจ้าของได้ เฮ็ดงานบริษัทอย่างใหญ่ได้ ต้องการหลายตำแหน่งครับ ฟ้าวไปเรียน ฟ้าวไปเรียนพี่น้อง ลูกหลานบ้านเฮาเจ้าข้อย อย่าสะล่าใจ เตรียมไว้ เตรียมพร้อมไว้ เตรียมพร้อมไว้ ได้ ปวช ปวส สมัครกำนัน ผู้ใหญ่บ้าน อบต. สท. ได้เบิดพี่น้องเอ้ย ทุกอย่างทุกแนวสบายใจปานหยัง แม่มอบให้ พ่อมอบให้ ฟ้าวไปเรียนเอา อย่าลืม อย่าลืมครับ ตั้งใจเรียนจักหน่อย 3 ปีบ่เดียว เรียนต่อ ปวส อีก 2 ปี ได้ ปวส มานี่โก้ปานหยัง เรียนต่อระดับปริญญาตรีทุกสถาบันได้ในประเทศไทยครับ จากด็อกเตอร์คำนึง ด็อกเตอร์รัชนี รับประกันคุณภาพ วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิ 18 องศาครับ เช้ามื้อนี้ ศรีเชียงใหม่ เวียงจันทน์ทอกัน ทุกอย่างทุกแนวครับ พี่น้องทางเวียงจันทน์ ศรีเชียงใหม่ทอกันครับ 18 องศา ผาตากเสื้อกัน 18 องศา คือกันครับ เช้ามื้อนี้ ผาตากเสื้อกัน 18 องศา โอกาสฝนตกรินบ่ล็อกปอกแปกนิดหน่อยครับ มีเมฆบางส่วน 5 เปอร์เซ็นต์เท่านั้น โอกาสฝนรินบ่ล็อกปอกแปก ผาตากเสื้อ 5 เปอร์เซ็นต์ ไปเบิ่งทางภูเรือจังหวัดเลยครับ ภูเรือจังหวัดเลยเดี๋ยวนี้ก็ 18 องศาคือกัน ไม่มีฝนครับ ภูเรือบ่มีฝน ผาตากเสื้อ 5 เปอร์เซ็นต์ครับ 18 องศาทอกัน นี่คือสภาพดินฟ้าอากาศในโลกใบเดียวกันครับ อุณหภูมิเริ่มสูงขึ้น เริ่มสูงขึ้นครับ ญี่ปุ่นก็เป็นจั่งใดครับ ญี่ปุ่นก็ 12 องศาครับ 8 โมงกว่าเดี๋ยวนี้ครับ ทางญี่ปุ่น 12 องศาเซลเซียส เวลาเร็วกว่าประเทศไทย 2 ชั่วโมงครับ ญี่ปุ่น บ้านเฮา 6 โมงกว่า ทางญี่ปุ่น 8 โมงกว่าครับ อุณหภูมิ 12 องศา เย็นสบายๆ นั่นคืออากาศทางญี่ปุ่นเช้ามื้อนี้ จากญี่ปุ่นข้ามไปทางสวิตเซอร์แลนด์ครับ ไปทางสวิตเซอร์แลนด์ จักหนาวจักฮ้อนพี่น้อง อุณหภูมิสูงขึ้นคือกัน แต่ว่าทางสวิตมีฝน เดี๋ยวนี้กำลังจะฮอดตี 1 ทางยุโรปสวิตเซอร์แลนด์มีฝนตก 31 เปอร์เซ็นต์ ฝนตกน้อยหนึ่ง ฝนตกรินครับ นอนฟังเสียงฝน หนาวเย็นพร้อมอีกต่างหาก 4 องศาเซลเซียส เลขตัวเดียว 4 องศาครับ นี่คือทางสวิตเซอร์แลนด์ ทางยุโรป ทางญี่ปุ่น ทางบ้านเฮา ผาตากเสื้อภูเรือครับ เอามาเว้าสู่กันฟังประจำเช้าวันที่ 3 เดือนธันวาคม พุทธศักราช 2568 ตรงกับวันพุธขึ้น 13 ค่ำ เดือนอ้าย ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์มื้อนี้ครับ จัดงานบุญได้ครับ จัดงานหยังนะ อุปสมบท นี่ พี่น้องอยากบวชครับ อุปสมบทหรือว่าจัดงานบวชดีปานหยัง ทำสัญญงสัญญาการซื้อการขายดี กู้ยืมเงินธนาคารดี ออกกันร่วมหุ้นส่วนในการค้าการขาย เฮ็ดธุรกิจดี นี่ตั้งบริษัทดี มื้อนี้ครับ วันพุธที่ 3 เดือนธันวา แต่ว่ามื้ออื่น วันที่ 4 วันอุบาทว์ ห้ามทำการมงคลทุกอย่างทุกแนว พี่น้องอยากถมที่ถมทางถมดิน อย่าลืมครับ มื้อวันที่ 5 ถมดินดี ปลูกต้นไม้ดี เปิดสถานบันเทิงคาราโอเกะนะครับ ในภาษาดี เปิดการเงินการคำ เปิดรับแลกเปลี่ยนเงินทุกอย่างทุกแนวครับ แม้กระทั่งเปิดบ่อนคาสิโนดี นั่นคือวันศุกร์ที่ 5 เดือนธันวา ประมาณนั้น เอามาเว้าสู่กันฟังครับ ก็ลองพิจารณาเบิ่ง หรือว่าเจ้าเลือกสะดวกเลือกสบาย เลือกดี คิดดีทำดีย่อมได้ดี ก็แล้วแต่ตามอัธยาศัย ไม่ผิดกฎหมายครับ แต่ว่าหลานชายหลานสาว ลืมตาเบิ่งโลก คลอดมาเมื่อคืน คลอดอยู่โรงพยาบาล คลอดอยู่หม่องใดก็ตามแต่ครับ ขอแสดงความดีใจนำ คนได้หลานชายหลานสาว เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศครับ หลานชายหลานสาวดวงวาสนาเป็นจั่งใดครับ อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาของบักคำน้อยหลานชายครับ บ่ว่าพี่น้องทางเวียงจันทน์ พี่น้องทางฝั่งไทย พี่น้องฟังอยู่ต่างอำเภอต่างจังหวัดต่างประเทศ ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์พร้อมครับ ดวงวาสนาบักคำน้อยได้หลานชาย ผู้ใดได้หลานชายยกมือขึ้นจักหน่อย อ้าว ท้าวเฮืองท้าวหมอนเอามือลง ยังบ่ได้หลานชายครับ ดวงวาสนาของหลานชายใหญ่ขึ้นมาเป็นคนสุจริต หลานชายผู้นี้ครับเป็นคนสุจริตซื่อตรง และก็มักความยุติธรรมครับ ใหญ่ขึ้นมาต้องส่งไปเรียนกฎหมาย ต้องส่งไปเรียนกฎหมายครับ เจรจามีน้ำหนัก ชัดถ้อยชัดคำ น่าเชื่อถือ ฮู้จักเว้า ฮู้จักจาสุภาพเรียบร้อย เฮ็ดงานอิหยังก็อย่าโดยพลการ มักเฮ็ดงานเกี่ยวกับการเว้า การขีด การเขียน การประชาสัมพันธ์ การติดต่อสื่อสาร การเดินทาง การขนส่ง หากเฮ็ดงานสองอย่าง สองแนว สองอาชีพ บักหำน้อยหลานชายผู้นี้จะเฮ็ดได้โดน และก็มั่นคง เพิ่งญาติพี่น้องบ่ได้ หลานชายผู้นี้หากบวชจะเจริญรุ่งเรืองดี เป็นสมภารเจ้าวัด เป็นพระนักเทศน์พร้อมอีกต่างหากบัดนี้ ซั่นเด้ คันเป็นพระนักเทศน์เนาะ พระนักเทศน์เสียงทองเสียงหยังก็ว่ากันไป นี่คือหลานชายผู้นี้ครับ ว่าจั่งซั่นดวงวาสนา แต่ว่าคันไปเรียนกฎหมาย จบมาอาจจะได้เป็นฮอดทนายความ ผู้พิพากษา อัยการก็ว่าไป นี่คือดวงวาสนาของบักคำน้อยครับ คิดดีทำดีครับ คบบัณฑิตเป็นบัณฑิต คบนักปราชญ์เป็นนักปราชญ์ คบนักกฎหมายเป็นนักกฎหมาย คบโจรเป็นโจรครับ นี่คือดวงวาสนาบักคำน้อยเฮา เพราะฉะนั้นพ่อแม่ก็ลองพิจารณาจำไว้จักหน่อยครับ ติดตามผลงานอาจารย์พิญโญเพิ่น สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาว ได้อีน้าน้อยครับ ได้อีน้าน้อยหลานสาวใหญ่ขึ้นมาเป็นคนใจดีครับ มีวาสนาใจบุญสุนทาน เป็นคนรูปร่างหน้าตาดี หน้าตาสวยเฉลียวฉลาดปราดเปรียว มักคุยมักจามักเว้ามักจาปั่นต่อยหอยคุณตาจ๋าคุณยายจ๋าครับ ใหญ่ขึ้นมา มีไหวพริบปฏิภาณดี ศรัทธาในเรื่องของศาสนา สนใจศาสตร์ลี้ลับ นี่แหละครับ ใหญ่ขึ้นมาจะพาพ่อตู้แม่ใหญ่มาเที่ยวดอนป่าเปื่อยกับผู้นี้ละ หลานสาวผู้นี้สนใจศาสตร์ลี้ลับ อากาศเย็นสบายครับ ดอนป่าเปื่อยสัมผัสบรรยากาศเย็นสบายสบาย อาบป่านำกัน มาย่างสะพานนำกัน ได้พละกำลังพร้อมพ่อตู้แม่ใหญ่ ได้อาบป่า ได้ออกซิเจนพร้อมอีกต่างหาก สะดวกสบายหายห่วงครับ พาลูกพาหลานวันหยุดพักผ่อนหย่อนใจ บ่มีหม่องไป พามาเที่ยวดอนป่าเปื่อย นี่คือหลานสาวผู้นี้มักขนาด ใหญ่ขึ้นมาเป็นซั่น มีผู้มีความเมตตาเกื้อหนุน อนาคตมีความเจริญรุ่งเรือง มีชื่อมีเสียงโด่งดังยิ่งนักแล ดวงวาสนาของหลานสาวหลานชาย อาจารย์พิญโญได้ทำนายทายทักบอกไว้ว่าจั่งซั่น แต่ว่าที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันพุธ ผู้ใดเกิดวันพุธยกมือขึ้น ผู้ใหญ่วิชัยบ้านโคกหนองแวง เอามือลง ยังบ่ฮอดวันศุกร์ ยังบ่ฮอดวันศุกร์ เอามือลงครับ ท่านรองสัง รองนายกเทศมนตรีเทศบาลตำบลศรีเชียงใหม่ รองสัง ยังบ่ฮอดวันศุกร์ อย่าฟ้าวยก เฮ็ดเวียกจนลืมมื้อเพิ่นว่า นี่คนเจ้าของสวนบักพร้าว ท่านรองสังเฮา เอาละครับ คนเกิดวันพุธมื้อนี้ เอา เฒ่าเฮืองยกมือไว้เฮ็ดหยัง เฒ่าเฮืองตลาดสมอน เอามือลง ยังบ่ฮอดวันอาทิตย์ อย่าหลงมื้อ คนเกิดวันพุธมื้อนี้ครับ พ่อแม่ครูบาอาจารย์บอกไว้ว่าจั่งซี้ คนเกิดวันพุธมื้อนี้ครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร ผู้ใดนอนตื่นสวย เทวดาเพิ่นจ่ม คนเกิดวันพุธมื้อนี้ ดวงวาสนาจะมีรายได้เพิ่มมากขึ้น ดวงวาสนามื้อนี้ครับ คนเกิดวันพุธจะมีรายได้เพิ่มมากขึ้น เฮ็ดให้มีเงินเหลือเก็บ เฮ็ดให้มีเงินเหลือเก็บ ควรระมัดระวังการใช้จ่ายให้ดี มีโอกาสได้เฮ็ดงานสังคมหลายขึ้น ผู้หลักผู้ใหญ่ศรัทธายกย่องเชื่อถือ ให้การสนับสนุนช่วยเหลือเป็นอย่างดี จะได้คบหาสมาคมกับบุคคลสำคัญ การงานเจริญรุ่งเรืองดี ระมัดระวังจะมีปากมีเสียงกับคนใกล้ชิด คนใกล้โต ได้พ้อศัตรูเก่า ได้พ้อศัตรูเก่า แต่ว่าเฮ็ดอิหยังบ่ได้ ศัตรูเก่าเจรจาเรื่องอิหยังก็อย่าจะสำเร็จ การเงินและความรักจะดำเนินไปได้ด้วยดียิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันพุธ อาจารย์พิญโญบอกไว้ ลูกเขยหล้าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพง ด้วยความปรารถนาดีกับยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ เวชภัณฑ์ยากาโน ปอกสอบตีจำกัด คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี วันพุธมื้อนี้เปิดคลินิกตามปกติ วันนี้ในอดีตครับ ย้อนไป พาพี่น้องย้อนไปต่างประเทศ มื้อกำเนิด เอิ้นว่ามื้อกำเนิดเกิดความเกี่ยวกับวงการแพทย์ครับ นี่คือจุดกำเนิดเริ่มต้นของการผ่าตัด ของการผ่าตัดเปลี่ยนหัวใจครับ โอ้ เก่งคักบาดนี้พี่น้องเอ้ย บ่แม่นธรรมดาเด้ เก่งคัก วันที่ 3 ธันวาครับ 3 ธันวาคม ปีพุทธศักราช 2510 2510 หลายคนอาจจะเรียนอยู่ ป.1 ตั้งแต่ก่อนบ่มีระดับอนุบาลดอก เรียนอยู่ ป.1 ป.2 แม่นบ่ หนุ่มน้อยกระดันดำห้อยศอก หรือว่าจั่งใด ปีนั้นสมัยนั้น 2510 ครับ 3 ธันวาคม หลายคนเพิ่งเข้า ป.1 ป.2 ครับ บ่มีอนุบาลสมัยก่อน ป.1 ฮอด ป.4 เท่านั้น คันแม่นเรียนหนังสือ ผู้ใดว่า โอ้ ลูกเขยหล่าเว้าถืกก็ยกมือไว้จักหน่อย แม่นแท้แน่นอนครับ ปี 2509 น้ำท่วมหนองคาย น้ำท่วมศรีเชียงใหม่ ปี 2510 นี่ ถ้าเว้าเรื่องน้ำท่วมครับ บ่อยากเห็น บ่อยากพ้อพร้อม ทรมานคัก อันนี้เว้าเรื่องการเปลี่ยนหัวใจครับ 3 ธันวาคม 2510 เมื่อกำเนิดเกิดการเปลี่ยนหัวใจครั้งแรก ครั้งแรกในโลก โดยด็อกเตอร์คริสเตียน บาร์นาร์ดครับ ด็อกเตอร์คริสเตียน บาร์นาร์ด ทำการผ่าตัดเปลี่ยนหัวใจของมนุษย์ ของมนุษย์ครับ บ่แม่นของสัตว์ นี่คือของมนุษย์ สำเร็จเป็นครั้งแรกในโลก ด็อกเตอร์คริสเตียน บาร์นาร์ด ได้ทำการผ่าตัดเปลี่ยนหัวใจของมนุษย์สำเร็จเป็นครั้งแรกในโลก ที่เมืองเคปทาวน์ครับ เมืองเคปทาวน์ ประเทศแอฟริกาใต้ โอ้ บ่นึกบ่ฝัน อยู่แอฟริกาใต้ครับ บ่แม่นอเมริกาเด้ เมื่อกำเนิดเกิดการเปลี่ยนหัวใจนะครับ อยู่แอฟริกาใต้เด้อ นักเรียนนักศึกษาจำไว้จักหน่อยครับ อาจจะมีในข้อสอบก็ได้ โดยผ่าตัดเปลี่ยนหัวใจให้กับคนไข้ครับ โดยการผ่าตัดเปลี่ยนหัวใจให้กับคนไข้วัย 53 ปี 53 ปีครับ ซึ่งหัวใจที่ได้มาจากหญิงสาว หัวใจที่ได้มาจากหญิงสาววัย 25 ปี มาจากหญิงสาววัย 25 ปี ที่เสียชีวิตจากอุบัติเหตุทางรถยนต์ครับ การผ่าตัดประสบความสำเร็จเป็นอย่างดี จั่งใดก็ตาม นี่ถือว่าเทื่อแรกของโลก ผู้ที่ได้รับการเปลี่ยนหัวใจเสียชีวิตในอีก 18 มื้อต่อมาครับ อยู่ในโลกใบนี้ได้อีก 18 มื้อต่อมาก็เสียชีวิต จากโรคแทรกซ้อนและการติดเชื้อในปอด เพิ่นว่าจั่งซั้น นี่คือมื้อกำเนิดเกิดการเปลี่ยนหัวใจมื้อแรก เทื่อแรกของโลกใบนี้ 3 ธันวาคม 2510 เกิดขึ้นอยู่ในประเทศแอฟริกาใต้ครับ เอามาเว้าสู่กันฟังวันนั้นในอดีต จนฮอดมื้อนี้ โอ้ พัฒนาก้าวไกล เทคนิคทางด้านการแพทย์เนาะ เปลี่ยนหัวใจครับ นี่คือเอามาเว้าสู่กันฟังวันนั้นในอดีต หลังจากนั้นก็พัฒนามาเรื่อย มาเรื่อย มาเรื่อย จนถึงวินาทีนี้ครับ การเปลี่ยนหัวใจ เอามาเว้าสู่กันฟัง แต่ว่านั่นคือในอดีต แต่ว่าปัจจุบันน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามาแจ้งมาครับ สำหรับพี่น้องทางศรีเชียงใหม่เด้อ ศรีเชียงใหม่มื้อนี้ครับ อย่าลืมก็แล้วกัน วันที่ 3 มื้อนี้มื้ออื่น 2 มื้อครับ มื้อนี้กับมื้ออื่น 2 มื้อ สำหรับพี่น้องที่ต้องการเช่าที่ดินเกาะดอนครับ เกาะดอนหาดศรีเชียงใหม่ ตำบลพันพร้าว เกาะดอนหาดศรีเชียงใหม่ ตำบลพันพร้าวครับ มื้อนี้พี่น้องที่มีความประสงค์หรือว่าเช่าอยู่แล้ว เช่าที่ดินเกาะดอน ผู้เช่าลงชื่อในสัญญาเช่า รับชำระค่าเช่าเกาะดอน มื้อนี้เจ้าหน้าที่เพิ่น วันที่ 3 ธันวา มื้อนี้ครับ เจ้าหน้าที่เพิ่นจะไปถ้าพี่น้องอยู่ศาลาอเนกประสงค์ ศาลาอเนกประสงค์วัดสะพานทอง หมู่ 5 ตำบลพันพร้าว 9 โมงเช้าเป็นต้นไป ฮอดบ่าย 3 พุ้นแหล้วครับ 9 โมงเช้าเป็นต้นไป ไปพ้อกัน สำหรับหาเจ้าหน้าที่ทางองค์การบริหารส่วนจังหวัด เพิ่นจะมาเฮ็ดสัญญงสัญญา รับชำระค่าเช่าเกาะดอน อยู่ศาลาอเนกประสงค์วัดสะพานทอง หมู่ 5 ตำบลพันพร้าว ได้ยินแล้วก็บอกต่อๆ กันไป มื้อนี้ครับ 3 มื้อนี้ แล้วก็วันที่ 4 มื้ออื่น 2 มื้อต่อกัน ได้ยินแล้วก็บอกต่อ อย่าลืมมื้อ อย่าหลงเวลา อย่าหลงมื้อก็แล้วกัน แต่ว่า 11 12 ธันวา 11 12 ธันวาครับ เป็นหน้าที่ของพี่น้องทางเกาะดอนเขียวใหญ่ เกาะดอนเขียวน้อย อำเภอท่าบ่อ ไปที่ทำการผู้ใหญ่บ้านหมู่ 3 ตำบลกองนาง ท่าบ่อ นี่คือหนังสือด่วนจากองค์การบริหารส่วนจังหวัดหนองคายครับ แจ้งกันเข้ามา โดยนายกวุฒิไกร สร้างเหล็ก นี่แจ้งกันเข้ามาครับ เพราะฉะนั้นพี่น้องไปต่อสัญญงสัญญาไปที่ทำมาหากินอยู่ กอดอนเขียวใหญ่ กอดอนเขียวน้อย ศรีเชียงใหม่ กอดอนหาดศรีเชียงใหม่ ตำบลพันพร้าว ไปวัดสะพานทองหมู่ 5 ตำบลพันพร้าว อยู่ศาลาอเนกประสงค์มื้อนี้กับมื้ออื่นครับ ได้ยินแล้วก็บอกต่อๆ กันไป อย่าลืมมื้อ อย่าหลงเวลาก็แล้วกัน ด่วนกันเข้ามาครับ ขอบบุญขอบคุณทุกหมู่บ้านทุกหอกระจายข่าว ที่กำลังเปิดออกหอกระจายข่าวดังๆ ให้พี่น้องฟังไปพร้อมกับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ยามมื้อเช้าพี่น้องกำลังตักบาตร พ่อตู้แม่ใหญ่กำลังโสกัน เรื่องการบ้านการเมืองท้องถิ่น เป็นจั่งซั้นเป็นจั่งซี้ หลายๆ อบต. ครับ ทางบ้านเฮาบ้านหม้อพันพร้าวนี่ที่ฮู้จัก ทางท่าบ่อกะ อบต. น้ำโมงครับ อบต. น้ำโมง นี่กำลังโสกันพ่อตู้แม่ใหญ่ ผู้ใดสมัครนายก ผู้ใดสมัคร อบต. สอบต. ในหมู่บ้าน โสกันผู้ใดสิได้ ผู้ใดสิบ่ได้ เพิ่นว่า โสกันจั่งซั้นนี่ ผู้ใดดี ผู้ใดบ่ดี นี่คือการเมืองท้องถิ่นกำลังโสกัน กำลังคึกคัก เอา ให้โชคให้หมานเบิดสุคนที่ลงสมัครรับเลือกตั้ง เป็นสมาชิก อบต. เป็นนายก อบต. การเมืองท้องถิ่นครับ ให้ประสบความสำเร็จนำกันเบิดสุคนก็แล้วกัน ทำดีย่อมได้ดีเพิ่นว่า ประมาณนั้น เทวดาเข้าข้างครับ ขออนุญาตเดินทางต่อ ขอบุญขอบคุณทุกเสียงทุกสายทุกหมู่บ้านทุกตำบล ผู้ใหญ่วิชัยเปิดดัง ผู้ใหญ่ใสป่าสักใต้หมู่ 4 แฮงเปิดดัง พี่น้องยกโป้ให้อยู่แล้ว นอกจากนั้น อบต. สกลคนโคกธรรมคนหายครับ เปิดดังฟังชัดเจน หนองบึงน้อยจิตอาสา ทีมงานชุมชนหนองบึงน้อยบ่ธรรมดา แน่นอนครับ ยกโป้ให้เพิ่นอยู่แล้ว เปิดซุมื้อกลางท่งไฮ่ท่งนา ฟังก็ได้ชัดเจน ขอบุญขอบคุณหลายๆ ครับ ทางท่านกำนันผึก ตำบลพันพร้าวนี่เปิดดังฟังชัดเจน ตู้เถิง อปพร ดีเด่นพร้อม ก็เปิดอยู่เฮือนอยู่บ้าน เปิดดังๆ ให้พี่น้องฟังไปพร้อมครับ ขอบุญขอบคุณอีกเทื่อหนึ่งทุกเสียงทุกสาย ทางผาตั้งหลวงต้องห้วยแสงงัว ทะลุบ้านลาดหอคำ ผู้ใหญ่ดุลบ้านไร่ดอนไผ่โพธิ์ตากโพนทอง ทางกำนันสะไก่ครับ กำนันสะไก่ทางหนองป่าปาก แต่ว่าเป็นผู้ใหญ่บ้านเสียว เป็นกำนันตำบลหนองป่าปาก เป็นผู้ใหญ่บ้านเสียว เปิดดังฟังชัดเจน ขอบุญขอบคุณอีกเทื่อหนึ่ง หลายๆ หมู่บ้านที่ลูกเคยลาบ่เอ่ยฮอดเอ่ยถึง ทางกวนวันเวียงคุก บ้านเสงเงียว ทางตำบลหาดคำ ตำบลวัดธาตุ แม่นเบิดพี่น้องทางอำเภอเมืองหนองคายครับ ทางเวียงจันทน์ ทกตอกสะหอม พี่น้องฟังอยู่ต่างอำเภอต่างจังหวัด ทางไลฟ์สดเฟซบุ๊ก ทางออนไลน์ พี่น้องทางจังหวัดตาก เป็นจั่งใดน้อ ทางจังหวัดตากเฮาอะ รายงานกันเข้ามาจักหน่อยเด้อ ฟังรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ฟังได้ชัดเจนบ่ พี่น้องฟังอยู่ต่างอำเภอต่างประเทศ ขอบุญขอบคุณอีกเทื่อหนึ่ง ขออนุญาตเดินทางต่อกับกาโน่ป๊อก สบู่ซับตี้ยาถ่ายพยาธิไวซูนิก 3 ก๊อก ไปสำรวจตรวจสอบจากหน้าหนึ่งของไทยรัฐเช้ามื้อนี้ สำหรับพ่อตู้แม่ใหญ่ แม่ป้าพ่อลุง นอนอยู่เฮือนอยู่บ้าน บ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ นอนเฝ้าสวนยางพร้อมอีกต่างหากครับ หน้าหนึ่งของไทยรัฐว่าจั่งใด เช้ามื้อนี้ข่าวใหญ่ครับ พาพี่น้องไปทางภาคใต้อยู่แล้ว ทางสงขลาทางภาคใต้ น้ำเพิ่งลด มดกินปลาตอผุดครับ ข่าวทางภาคใต้ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ว่าจั่งซี้ครับ ข่าวใหญ่เทเลอร์ ขอรับเยียวยา ขอรับเยียวยาครับ ขยายเวลาถึงสิ้นเดือนธันวาปี 68 ขอรับเยียวยาขยายเวลาฮอดสิ้นเดือนธันวาปี 68 ครับ นี่คือข่าวใหญ่ขึ้นหน้าหนึ่งของไทยรัฐว่าจั่งซั้น บนสุดลงล่างสุด เพื่อไทยกระทุ้ง ครม. เร่งส่งเรื่อง กกต. ทำประชามติคำถามที่เกี่ยวกับรัฐธรรมนูญครับ ใหม่ โดย สสร. ครับ อ้าว เป็นข่าว นอกจากนั้น ศาลฎีกาจำคุกเล่าตาครับ เมีย 25 ปี ปรับ 2,500,000 บาท นี่คือเกี่ยวกับเล่าตา หลายคนอาจจะจำได้ครับ ศาลฎีกาจำคุกเล่าตากับเมีย 25 ปี ปรับ 2,500,000 บาท นอกจากนั้นครับ นอกจากนั้น ยังต่อไปอีกว่า ส่วนสองลูกชายประหารชีวิตครับ ส่วนสองลูกชายนี่ประหารชีวิต เป็นข่าวเกี่ยวกับฝุ่น PM 2.5 ครับ คนกรุงเทพฯ คน กทม. ข่าวใหญ่ครับ ช่วงกลางของไทยรัฐ คนกรุงเทพฯ 50 เขตสำลักฝุ่น PM 2.5 ควันดำ PM 2.5 เริ่มอาละวาดแล้วครับ ฮอดหน้าแล้งปั๊บ PM 2.5 อาละวาดทันทีพี่น้อง 50 เขตทางกรุงเทพฯสำลักฝุ่น PM 2.5 ครับ นอกจากนั้นครับ นอกจากนั้น อีกกรอบนี้ทนายวัยเด็ก ทนายวัยเด็กปืนดุ ยิงไรเดอร์เจ็บที่เป็นข่าว สปส. เพิ่มเพดานค่าจ้างสูงสุด นี่ก็อีกกรอบหนึ่งของไทยรัฐว่าจังซั่น จากไทยรัฐมาทางด่วนไทยรัฐครับ ด่วนไทยรัฐมีอะไรแน่ ด่วนไทยรัฐเข้ามาว่าจั่งใด ไปฟังพร้อมกัน เบาๆ ทางเมืองหลวงแห่งแรกของประเทศไทยครับ เมืองหลวงแห่งแรกของประเทศไทย จังหวัดสุโขทัย จัดงานย้อนอดีตศรีสัชนาลัย จังหวัดสุโขทัยจัดงานย้อนอดีตศรีสัชนาลัยครับ คาดเงินสะพัดกว่า 30 ล้านบาท นี่คือทางจังหวัดสุโขทัย จากสุโขทัยครับ ไปอีกกรอบนี้บอกว่าสิ อ๋อ เกี่ยวกับทางนครนายก นี่คอนเสิร์ตใหญ่ครั้งแรกที่นครนายก 14 ศิลปินยกทัพขึ้นเวที ช้างใหญ่มิวสิกเฟสติวัล เฟสติวัลครับ ว่าจังซั่น งานช้างใหญ่มิวสิก คอนเสิร์ตใหญ่เทื่อแรกครั้งแรกอยู่ทางจังหวัดนครนายก เอาเป็นข่าวว่าจังซั่น รัฐบาลสอบตก นี่คือพาไปทางภาคใต้ กรอบด่วนกันเข้ามา รัฐบาลสอบตกครับ รัฐบาลสอบตกจัดการปัญหาน้ำท่วม ประชาชนอยากให้ปรับปรุงการเฮ็ดงานเกือบทุกด้าน ประมาณนั้นเป็นข่าว มติสภาทนายความครับ มติสภาทนายความ ลบชื่อทนายความมักออกสื่อคนหนึ่งรายหนึ่งประพฤติผิดมารยาทร้ายแรงครับ มติสภาทนายความลบชื่อทนายความมักออกสื่อ มักออกโทรทัศน์รายหนึ่งครับ ประพฤติผิดมารยาทร้ายแรง ติดตามตอนต่อไปครับ เพิ่นจะว่าจังใด นอกจากนั้นกรุงเทพฯขอความร่วมมือเฮ็ดงานอยู่บ้าน 4 ธันวา มื้ออื่น เพราะว่า PM 2.5 สีส้มมากกว่า 35 เขตครับ ขอเฮ็ดงานอยู่บ้านเป็นข่าว รองอธิบดีกรมทรัพยากรน้ำ เผยมื้อนี้ 3 ธันวา มื้อนี้ครับ น้ำประปาหาดใหญ่ใช้งานได้ 100 เปอร์เซ็นต์ ขอแสดงความดีใจนะครับ ได้น้ำประปา 100 เปอร์เซ็นต์ ใช้ในการล้างการอาบ อยู่ทางหาดใหญ่ครับ มื้อนี้ใช้ได้ 100 เปอร์เซ็นต์ 3 ธันวา ว่าจังซั่น นี่คือด่วนของไทยรัฐเข้ามาครับ จากไทยรัฐยกย้ายไปทางเดลินิวส์หน้าหนึ่ง เดลินิวส์หน้าหนึ่งเช้ามื้อนี้ว่าจังใดครับ เยียวยา 9,000 บาท ขึ้นหน้าหนึ่งเทอเลอร์ข่าวใหญ่ของเดลินิวส์เช้ามื้อนี้ เยียวยา 9,000 บาท อีก 4 จังหวัด 97,000 ครอบครัวครับ รวมแล้ว 877 ล้านบาท อยุธยาน้อยใจ จังหวัดอยุธยาเมืองเก่าของเราแต่ก่อนน้อยใจรัฐบาล ตายจ่ายแค่ 100,000 โอดค่าชีวิตต่างกัน วอนช่วยเหลือให้คือกัน ให้คือทางภาคใต้ ตายต้องได้ 2 ล้าน ว่าซั่นว่า อ้าว นั่นคืออยุธยาน้อยใจรัฐบาลครับ เป็นข่าว นอกจากนั้นถวายราชกุศลบำเพ็ญพระบรมศพ พระสงฆ์นิกรน้อมสำนึก ยกระดับผ้าพื้นบ้าน ส่งเสริมสู่แฟชั่นสากล เป็นข่าวครับ การบ้านการเมืองวิจารณ์กันอย่างหนัก เอาผู้ข้าขออนุญาตผ่านครับ มีผลได้เสียขออนุญาตผ่านประเด็นนี้ ผงะสงขลาซอยหึง ภูเขากองขยะเหม็นหึง เก็บแล้ว 8,000 ตัน สังเวยน้ำท่วม ยอดทะลัก 180 หาดใหญ่พุ่ง 142 เป็นข่าวครับ เท็จจริงประการใดต้องติดตามตอนต่อไป ข้อมูลอาจจะบ่ตรงกันครับ บางสื่อก็ว่าหลายกว่านี้ บางสื่อก็ว่าส่ำนี้ โจ๊กลุยแหลก โจ๊กลุยแหลก จ่อเปิดข้อมูลเด็ด ตำรวจโชว์รีดส่วยเว็บพนันฟุ้ง บิ๊กตำรวจผวาฮ้อนโตครับ นี่คือข่าวเกี่ยวกับหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ว่าจังซั่นครับ ว่าจังซั่น นอกจากนั้นก็ยังอีกหลายกรอบหลายข่าว กรอบรองกรอบย่อยว่าจังไดครับ สงขลาวิจิตร ซ้ำขยะกองสูงมหึมา เร่งเก็บแล้ว 8,000 ตัน นักเรียนไห้ น้ำถล่มโรงเรียนยับ ไห้นำโรงเรียนครับ นักเรียนลูกหลานทางภาคใต้ไห้นำโรงเรียน เพราะว่าน้ำถล่มโรงเรียนย่อยยับ ว่าจั่งซั้น ครม.ไฟเขียวครับ ครม.ไฟเขียวตั้ง 20 บิ๊ก มหาดไทยสุรพลนั่งผู้ว่าบึงกาฬ ออน อาภาไปคุมจังหวัดพะเยา นี่เกี่ยวกับรัฐบาลย้ายบิ๊กมหาดไทยครับ 20 บิ๊กมหาดไทย นอกจากนั้นอีกกรอบนี้ครับ โอนเยียวยาเพิ่มอีกสี่จังหวัด 97,000 ครอบครัวครับ กดได้ทันที 9,000 บาท จี้ไฟประปาให้บริการครบ 100 เปอร์เซ็นต์ งดออกบิลเก็บ ย้ำตายรับแน่ 2 ล้าน เป็นข่าว ว่าจั่งซั้น เอามาเว้าสู่กันฟัง อันใดดีมีประโยชน์ นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พักน้อยหนึ่ง เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ด้วยความปรารถนาดีกับกาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี น้ำปลาร้าปรุงรสแซ่บนัว ครัวยิ้มพุง ฮ้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวงทางเวียงจันทน์ กลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ ยากาโน่ ป๊อก ซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ ยากาโน่ ป๊อก ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป จะยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลายทุกท่าน มั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021-214-654 55509012 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บ นัว คัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัว คัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัว คัวอิ่มพุง สูตรแซ่บคูณสอง ฝ่าสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัว คัวอิ่มพุง สูตรรสมือแม่ ฝ่าสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัว คัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัว คัวอิ่มพุง น้ำปลาร้าแซ่บนัว คัวอิ่มพุง ทั้งสองสูตร นัว โหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นแหละครับ ลูกหลานไข้ไห้แอวเป็นหวัดเป็นไอเป็นไข้เป็นหนาวตัวฮ้อนคิงฮ้อน มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอด คุณหมอดอดใจดี วันพุธมื้อนี้เปิดคลินิกตั้งแต่เช้า 7 โมงเช้า อีก 7-8 นาทีก็เริ่มเปิดคลินิกแล้วครับนี่ อีก 7 นาที 8 นาทีก็เริ่มเปิดคลินิกแล้ว เปิด 7 โมงเช้าฮอด 8 โมงครึ่งภาคเช้า ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง นายแพทย์จามิกร นายแพทย์ระดับปริญญา เปิดคลินิกบริการพี่น้องตามปกติ ต้องการขอใบรับรองแพทย์ ฉีดวัคซีนป้องกันไข้หวัดใหญ่ ลูกหลานไข้พ่อแม่เป็นไข้ไป ใช้บริการคลินิกนายแพทย์จามิกร ฝั่งตรงข้ามตลาดเช้าตลาดสดศรีเชียงใหม่ โทรศัพท์จองคิวกับคุณหมอดอดได้ครับ 083 676 9581 083 676 9581 อยากได้เบอร์โทรศัพท์อูดเนื้อสดทางโค้งบ้านพันเผ่า เนื้อสดๆ เนื้อใหม่ๆ ขึ้นเขียงใหม่ๆ ใช้บริการอูดเนื้อสดทางโค้งบ้านพันเผ่า กิโลละ 200 บาท บันทึกไว้ในโทรศัพท์ได้พร้อม เบอร์โทรศัพท์อูดเนื้อสด ต้องการเนื้อสดต้องไปอูดเนื้อสดทางโค้งบ้านพันเผ่า เสี่ยอูดใจเกินล้านคูณสอง แถมพร้อมอีกต่างหาก 095 329 5764 ครับ เบอร์นี้โลด 095 329 5764 ได้ยินแล้วก็บอกต่อๆ กันไป อยากได้น้ำปลาร้าปรุงรสแซ่บนัว คัวอิ่มพุง ทางเวียงจันทน์ โทรเบอร์นี้ 552 02820 552 02820 ทางบ้านหม้อศรีเชียงใหม่ โทรเบอร์นี้ครับ 098 345 8221 098 345 8221 ทางอำเภอเมืองหนองคาย อยากได้น้ำปลาร้าปรุงรสแซ่บนัว คัวอิ่มพุงทั้งสองสูตร โทรเบอร์นี้ ร้านค้าร้านขาย เอาไปจำหน่ายขายต่อ 093 354 8067 093 354 8067 ผู้จัดการใหญ่เพิ่นจะนำส่งฮอดหน้าร้านมินิมาร์ท ฮอดหน้าร้านค้าร้านขาย ร้านตำบักหุ่ง ร้านลาบ ร้านก้อยโลด บ่ยากจักหน่อย 093 354 8067 ครับ ได้ยินแล้วก็บอกต่อๆ กันไป เอาละครับ ได้เวลาไปเอาบุญนำกัน ได้เวลาไปเอาบุญนำกันครับ ไปทางวัดใหม่ไชโย บ้านพันพร้าว วันที่ 9 ธันวาครับ วันอังคารเพิ่นจะมีพิธีบวงสรวง งานใหญ่ครับ ปู่ศรีสุโธ ย่าศรีปทุมมา ท่านกำนันผึก พันพร้าว ฮู้จักดีปานหยังละ วันที่ 9 ธันวาครับ ทำพิธีบวงสรวงปู่ศรีสุโธ ย่าศรีปทุมมา มีฟ้อนบวงสรวงพร้อม รำบวงสรวงพร้อม มีรำบวงสรวงพร้อม 7 โมงเช้าตักบาตร ทำบุญตักบาตร 9 โมงเริ่มพิธีบวงสรวง โดยหมอพราหมณ์ 700 ล้าน นักร้อง นักแสดง พิธีกรครับ เป็นเจ้าภาพใหญ่ เป็นเจ้าภาพใหญ่ครับ พี่น้องอยากร่วมเป็นเจ้าภาพโรงทานยามมื้อเช้า วันที่ 9 ไปได้ ติดต่อทางท่านพระครูสิทธิมังคโลภาส เจ้าอาวาสวัดใหม่ไชโยได้ครับ นี่คือบุญใหญ่อีกหม่องหนึ่ง พี่น้องมีความเชื่อ มีความเชื่อครับ สายมู ไปร่วมพิธีบวงสรวงปู่ศรีสุโธ ย่าศรีปทุมมา อยู่วัดใหม่ไชโย บ้านพันพร้าว ติดริมฝั่งโขงครับ ได้ยินแล้วก็บอกต่อๆ กันไป แล้วก็พาพี่น้องไปทางทบครับ วัดสว่างธรรมวาส วัดสว่างธรรมวาสกำลังตั้งสวดบำเพ็ญบุญเป็นเวลา 50 มื้อ พระครูอรุณปัญญาธร หรือว่าหลวงพ่อสวน เจ้าอาวาสวัดสว่างธรรมวาส เพิ่นได้มรณภาพตั้งแต่ 30 ตุลาเป็นต้นมาครับ เดี๋ยวนี้ตั้งศพบำเพ็ญบุญอยู่วัด อายุเพิ่น 96 ปี 74 พรรษา ลูกศิษย์ลูกหา ผู้เคยไปกราบไปไหว้ไปทำบุญนำเพิ่น พ่อตู้แม่ใหญ่แม่ป้าพ่อลุงในเขตเทศบาลเมืองทบ หรือว่าพี่น้องทางบ้านเฮาศรีเชียงใหม่ ทุกหม่องทุกบ่อน พี่น้องเวียงจันทน์พร้อม ได้ยินข่าวนี้ก็มาร่วมทำบุญนำกัน จนฮอดยามมื้อแลง ร่วมฟังสวดแล้วก็ร่วมเป็นเจ้าภาพ ฮอด 21 ครับ 21 ธันวา สวดมื้อสุดท้าย ยามวันที่ 22 ธันวาครับ เป็นมื้อสำคัญวันพระราชทานเพลิงศพ 22 ธันวา 16 นาฬิกาเป็นต้นไป ประมาณนั้น ท่านประภาส นครบุรี แจ้งข่าวบุญกันเข้ามาครับ อยู่ทางวัดสว่างธรรมวาส ในเขตเทศบาลเมืองทบ เว้าแค่นี้เข้าใจครับ และก็ได้รับสายครับ ได้รับสายปรึกษาหารือจากท่านกำนันผึก ได้รับโทรศัพท์สายด่วนกันเข้ามาเมื่อกี้นี่ครับ ช่วงเบรก ช่วงเบรกได้รับสายด่วนปรึกษาหารือกับท่านกำนันผึก ก็เป็นกรรมการ กตตร นำกันครับ เป็นกรรมการ กตตร นำกัน นี่ได้ปรึกษาบอกว่าอุบัติเหตุมันคือเกิดหลายแท้ว่าซั่นว่า เกิดหลายครับ แต่ละมื้อแต่ละมื้อนี่เกิดหลายเคสขนาด หัวหน้าสุริยาจนแล่นนำบ่หวาดบ่ไหวครับ เป็นหยังครับ อุบัติเหตุเกิดอยู่ไส อยู่สามหม่องนำกัน สามหม่องนำกันครับ หนึ่ง หม่องทางเปิดเจาะถนนหน้าวัดธาตุดำครับ หม่องทางเปิดเจาะถนนหน้าวัดธาตุดำ อันนี้ก็ลูกคือหลาก็ผ่านไปเห็นครับ เห็น บ่อนว่าบ่เห็นครับ รถกระบะแล่นไปมื้อหนึ่งครับ แล่นไปจวดจวดไป นำหน้าลูกคือหลาไปจวดจวด บ่เปิดไฟเลี้ยวครับ เลี้ยวปั๊บ โอ้ แล่นไปประมาณ 100-200 เมตร ถ้ามันแล่นไล่กันบ่เกิน 50 เมตร สิบ่ตำก้นกันบ่พี่น้อง แล่นไปไฟเลี้ยวบ่เปิดครับ อยู่หน้าวัดธาตุดำหม่องทางเจาะถนนเปิดนั่นแหละ เลี้ยว เลี้ยวเพื่อจะยูเทิร์นกลับครับ บ่แม่นหม่องยูเทิร์นนี่ แต่ว่าอยากเลี้ยวหม่องหั้น จอดปั๊บ เลี้ยวปั๊บ เลี้ยวไป จังหวะเลี้ยวจ้อครับ ไปบ่ได้ มันถอยหลัง ถอยหลังครับ รอบสองค่อยไปได้ ยูเทิร์น นี่คือหม่องยูเทิร์นต่างหาก หม่องหั้นบ่แม่นหม่องกลับรถ หม่องหั้นบ่แม่นหม่องกลับรถพี่น้อง ว้าย เกือบครับ นั่นคือเหตุการณ์หนึ่ง นี่คือเห็นกับตาครับ นี่คือจุดที่หนึ่งที่เกิดอุบัติเหตุบ่อยครับ เพราะว่าพี่น้องบ่เบิ่งซ้ายเบิ่งขวา อยากเลี้ยวก็เลี้ยว อยากผ่านก็ผ่าน อันตรายคัก จุดที่สอง หน้าโรงเรียนพันพร้าว โรงเรียนประถมพันพร้าว นั่นก็จุดอีกจุดหนึ่ง จุดที่สาม แถวตัดถนนผ่านหน้าโรงเรียนบ้านหัวทรายครับ หน้าโรงเรียนบ้านหัวทรายหม่องนี้ก็อันตรายคือกัน อุบัติเหตุเกิดบ่อย สามจุดช่วงนี้ เกิดคัก จะเฮ็ดจั่งใดครับ ไปยูเทิร์นตามปกติสิบ่ดีบ่ ปิดไว้ซะก่อนเป็นหยัง เพิ่นว่า จะปิดหรือบ่ปิด ถ้าปิดพี่น้องจะเฮ็ดจั่งใด ยามมีงานสีดำครับ ยามมีงานสีดำจะเฮ็ดจั่งใด จะยูเทิร์นไกลบ่หรือจั่งใด ต้องปรึกษาหารือ ต้องตกลงกัน ประชามติกันจักหน่อยครับ ประชามติพี่น้อง อยากปิดหรือบ่อยากปิด ถ้าอยากปิดโทรศัพท์กันเข้ามา บ่อยากปิดก็โทรศัพท์กันเข้ามาครับ สมมุติว่าห้าสายเดี๋ยวนี้ อ้าว สายใดสามจุดนี่ให้เพิ่นปิดซะ ปิดซะ อันตรายลูกหลานครับ อุบัติเหตุส่งโรงพยาบาลอยู่ เพราะฉะนั้นมื้อวานก็สี่เคส สี่คดีเด็ด รถตำกันครับมื้อวานนี่ กำนันผึกจนเมื่อยแอกแลก หัวหน้าสุริยาจนรับนำบ่หวาดบ่ไหว ย้อนหม่องนี้ล่ะครับ เพราะฉะนั้นพี่น้องอยากปิด หรือว่าอยากเปิดไว้คือเก่า ก็กดโทรศัพท์มาเว้าสู่กันฟังจักหน่อย หนองบึงน้อยว่าจั่งใดครับ ตำรวจบ้านเฮามีความเห็นจั่งใด โทรศัพท์มาเว้าสู่หมู่ฟังจักหน่อย แสดงความคิดความเห็นครับ อยู่หน้าวัดป่าพระสถิตนั่นก็หม่องหนึ่ง เพิ่นก็อยากปิดคือกัน เพราะว่าอุบัติเหตุเกิดบ่อยขนาด หม่องตัดถนนนี่ครับ อันตรายคัก บ่มั่นใจพี่น้องอย่าฟ้าวเลี้ยว ถ้าใจเย็นจักหน่อยครับ บางคนเลี้ยวป๊าบโลดขี่ไป จักรถมาบ่มาบ่ฮู้จัก บ่เบิ่งซ้ายเบิ่งขวา บ่เบิ่งทางหลัง บ่เบิ่งทางหน้าครับ เลี้ยวอย่างเดียว มอไซค์สามล้อ พ่วงคอกพ่วงข้าง โอ้โห อันตรายครับ อันตรายคัก บ่คุ้มค่าชีวิต ถ้าพี่น้องอยากแสดงความคิดเห็นครับ จุดลักษณะจั่งซี้ แสดงความคิดเห็นกันเข้ามาได้ ผู้ใดอยากปิด กดกันเข้ามา ผู้ใดอยากเปิดก็กดกันเข้ามา ผมอยากเปิดคือเก่า ตอบแค่นั้นแหละครับ ผมอยากปิด เพราะว่าจะบ่ได้เกิดอุบัติเหตุ ก็ว่ากันเข้ามาครับ พี่น้องจะได้ยินนำกัน จะเสียงมติส่วนมากอยากปิดหรืออยากเปิด สามหม่องสี่หม่องที่ว่ามาในพื้นที่อำเภอศรีเชียงใหม่ครับ พี่น้อง ความตายแขวนคอทุกบาดย่างนี่ครับ อันตรายคัก เจอกับลูกกับหลานไผก็บ่ดีจักคนครับ เสียเวลา เสียทุกอย่างทุกแนว เสียบุคลากรพร้อม 081 601 6232 ครับ เอาละครับ ขออนุญาตเดินทางต่อ แต่ว่าพี่น้องกดกันเข้ามา ปรึกษาคุยกัน แสดงเหตุผลได้ นี่คือระบอบประชาธิปไตย กำลังจะมีการเลือกตั้งระดับท้องถิ่นอยู่แล้ว ประชาธิปไตยกำลังเบิกบานครับ ระดับท้องถิ่น พี่น้องสามารถแสดงความคิดเห็นได้ ไม่มีคำว่าผิด บ่มีคำว่าผิด บ่มีคำว่าถูกครับ แสดงความคิดเห็นผ่านรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ขออนุญาตเดินทางต่อไปทางจังหวัดหนองคาย มื้อวานมีหยังแหน่ครับ หนองคายบ้านเฮา หนองคายบ้านเฮามื้อวานมีหยังแหน่ครับ จังหวัดหนองคาย เมืองน่าอยู่อันดับ 7 ของโลก เมืองแห่งการท่องเที่ยว แถวริมฝั่งโขง บ้านเฮาครับ หนองคายมื้อวานมีหยังแหน่ ไปเบิ่งนำกัน สายข่าวกระจับเหล็กรายงานกันเข้ามาครับ สายข่าวกระจับเหล็กรายงานกันเข้ามา มื้อวานครับ ทางท่านผู้ว่าหนองคาย พ่อเมืองหนองคาย ท่านผู้ว่าหนองคายครับ พร้อมทุกภาคส่วน ไทเฮาเจ้าข่อยบริจาค บ่ว่าน้ำดื่ม บ่ว่ามาม่าปลากระป๋อง อาหารแห้ง ข้าวสงข้าวสาร มื้อวานนี้ครับ ท่านผู้ว่าหนองคายพร้อมทุกภาคส่วน ร่วมส่งกำลังใจ ส่งรถบรรทุก ที่บรรทุกสิ่งของที่พี่น้องบริจาค อยู่ทางป่าสักใต้หมู่ 4 ของผู้ใหญ่ใสทุกหม่องทุกบ่อน ทั่วทั้งจังหวัดหนองคาย มื้อวานท่านผู้ว่า พร้อมทุกภาคส่วนครับ ส่งรถบรรทุกสิ่งของข้าวสารอาหารแห้งที่ได้รับบริจาคจากพี่เจ้าน้อง ไปซอยเหลือผู้ประสบภัยในอำเภอหาดใหญ่ จังหวัดสงขลา ปล่อยรถ 10 ล้อสองคันขนาดใหญ่ โอ้โห เต็มเบิดพี่น้อง รถพ่วง รถพ่วงขนาดใหญ่ครับ ขนข้าวขนของลงภาคใต้ไปตั้งแต่เมื่อวานนี้ครับ สาธุ ได้บุญได้กุศลนำกันเด้อพี่น้องเอ้ย ที่ร่วมทำบุญครับ ท่านผู้ว่า นี่ พร้อมทุกภาคส่วนครับ ส่งรถบรรทุก พร้อมข้าวของ ข้าวสารอาหารแห้งไปตั้งแต่เมื่อวานครับ ยามมื้อเช้า เอา อนุโมทนาสาธุบุญ ได้บุญได้กุศลนำกัน ฮอดป่านนี้คือยังบ่ฮอดหาดใหญ่ดอกครับ ป่านนี้คือสิยังบ่ฮอดหาดใหญ่ อาจจะยังบ่ถึง เพราะว่าไกลครับ ไกล นี่คือรถพ่วง 10 ล้อ ขนาดใหญ่ครับ ขนเต็มเบิด โอ้โห หลายคักหลายแน่ เอา ดีใจนำพี่น้องได้ร่วมทำบุญนำกันครับ คนไทยไม่ทิ้งกัน พี่น้องคนไทยไม่ทิ้งกันครับ ร่วมด้วยช่วยกัน นี่คือหนองคายบ้านเฮามื้อวานนี่ครับ จากเหตุการณ์ทั้งมื้อวานหนองคายบ้านเฮา อีกเหตุการณ์หนึ่งมีหยังแหน่ครับ อีกเหตุการณ์หนึ่ง อ้าว เพิ่นผู้ว่าบ่เดือดร้อน บ่เฮ็ดหยังนำหมู่แล้ว เพิ่นผู้ว่านี่ หาลักอย่างเดียวครับ ทางโพนพิสัย ตำรวจโพนพิสัย ติดตามตรวจยึดของกลางมาได้จำนวนมาก บ่เฮ็ดหยัง ลักอย่างเดียว ตระเวนก่อเหตุลักทรัพย์ ลักทุกสิ่งทุกอย่างที่ขวางหน้า แม้กระทั่งไม้จิ้มฟันก็ยังลัก ปาดโธ่ ทางโพนพิสัยครับ ติดตามตรวจยึดของกลาง พระหลวงพระก็ยังลัก องค์น้อยองค์ใหญ่ลักเบิด ขอให้แม่นเครื่องใช้ไม้สอย เครื่องนำเถียงไฮ่เถียงนาลักเบิด ไม้กงไม้กวาด โอ้ย พี่น้องเอ้ย จะมันลักคักเนาะนี่เนาะ ลักเอาไปขายเป็นสินค้ามือสองบ่ ลักทุกอย่างที่ขวางหน้า เหตุการณ์นี้เกิดทางโพนพิสัยครับ ถูกจับได้เรียบร้อย ถูกจับได้เรียบร้อย บ่ หรือว่าจั่งใด นี่จับได้บางส่วนครับ จับได้บางส่วน แต่ว่าอีกบางส่วนยังหลบหนี ตำรวจต้องนำล่ามารับโทษนำกัน นี่คือขบวนการลักเล็กขโมยน้อย ลักทุกสิ่งทุกอย่าง บ่ฮู้จักว่าผู้ใดเดือดร้อนหยัง รวมมูลค่าครับ มูลค่าที่ยึดของกลางได้ก็บ่น้อยบ่หลาย 55 รายการ 141 อย่าง มูลค่าประมาณ 500,000 กว่าบาท 500,000 กว่าบาท เกือบ 600,000 ครับ ถ้าคิดเป็นเงินประมาณนั้น กบไฟฟ้า เครื่องเจาะ เครื่องตัดหยงตัดหญ้า เอาเบิด ค้อนตีตะปู ปาดโธ่ พี่น้องเอ้ย มาโพดมาเหลือ ตู้ลำโพงน้อย ตู้ลำโพงใหญ่ แม่นเบิดครับ บัวคูถังน้ำ สายยาง อยู่นำท่งไฮ่ท่งนา เอาเบิด เครื่องสูบน้องสูบน้ำ โอ้ย จะมันลักได้ลักดีเนาะนี่เนาะ แม้กระทั่งเครื่องมือ เครื่องฉีดน้ำล้างรถก็ยังลัก คักบ่พี่น้อง เพราะนี่คือคนลัก ลักทุกอย่างที่ขวางหน้าครับ ขอให้เห็น เอา ระมัดระวัง ไทเฮาเจ้าข่อย อย่าชะล่าใจ อย่าประมาท เครื่องไม้ เครื่องมือ เครื่องใช้ไม้สอย อยู่นำเถียงไฮ่เถียงนา นำฮั้วนำสวน ดีแท้มาบ่ไปลักเข้าอยู่ในนาครับ ลักเข้าอยู่ในนา ลักเกี่ยวเข้าอยู่ในนา ยามมื้อคืนนี่พอแฮงดีเด้เนาะ เอา เป็นข่าว เอามาเว้าสู่กันฟัง อย่าชะล่าใจ อย่าประมาท เตือนลูกคือหลานพร้อม เตือนพี่น้องนำ จับได้บางส่วน ตำรวจโพนพิสัยจับได้ แต่ว่าอีกบางส่วนยังหลบหนีครับ ยังตามล่ากันอยู่ อย่าหนีมาทางศรีเชียงใหม่เด้อ หนีไปทางอื่น อย่าหนีมาทางศรีเชียงใหม่ อย่ามากักตัว อย่ามาลี้อยู่แถวศรีเชียงใหม่ก็แล้วกันครับ เว้าสู่กันฟัง นี่คือคนมักลัก ล้มหายตายจากยมบาลลงโทษอีก ถูกตัดแขนตัดมือตัดขาอีก อ้าว นั่นคือ ลงโทษจากยมบาล ภาคมนุษย์จะต้องถูกลงโทษ บ่ว่าขัง บ่ว่าติดคุกติดตารางครับ ล้มหายตายจากยมบาลลงโทษอีก ตัดแขนตัดมืออีก พวกมักลัก ลักเล็กขโมยน้อย เป็นข่าว เอามาเว้าสู่กันฟังครับ เพราะฉะนั้นอย่าชะล่าใจ ไทเฮาเจ้าข่อย นี่คือเหตุการณ์ทางหนองคายบ้านเฮา เมืองน่าอยู่ อันดับ 7 ของโลก เมืองแห่งการท่องเที่ยว อีกอย่างหนึ่ง หลายคนมาเที่ยวจังหวัดหนองคาย แถวริมฝั่งโขง บรรยากาศดี ทำเลสวย ยามมื้อเช้า โดยเฉพาะพื้นที่อำเภอศรีเชียงใหม่ ตรงข้ามนครหลวงเวียงจันทน์ บรรยากาศดี ทำเลงาม บ่ต้องห่วง อาหารการกินข้าวปลา ราคาถูกบ่แพงพร้อม มาเที่ยวศรีเชียงใหม่ มาเที่ยวแดนมหัศจรรย์ ดอนป่าเปื่อยได้ โรงหลอกโรงแรมพร้อมสรรพทุกอย่างทุกแนว สินค้า ของที่ระลึกพร้อมครับ ทางศรีเชียงใหม่บ้านเฮาก็ได้ หลายอย่างหลายแนว แม่นบ่ ท่านกำนันผึก หรือว่าจั่งใด เอาละครับ ขออนุญาตเดินทางต่อไปทางอุทาหรณ์สอนใจกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวซูนิกสามก๊ก พี่น้องอยากแสดงความคิดเห็นได้ครับ ถนนแต่ละจุดแต่ละจุดที่ว่ามา จะเฮ็ดจั่งใดค่อยจะบ่เกิดอุบัติเหตุ พี่น้องมีแนวคิดจั่งใดว่ากันเข้ามาครับ ทางกรมอุตุบอกว่ายังหนาวเย็น วันที่ 3 มื้อนี้ครับ 3 มื้อนี้ฮอด 6 ธันวา นี่ยังหนาวเย็นครับ 3 ถึง 6 ธันวา อากาศปิด ค่าฝุ่น PM 2.5 พุ่งสูง แล้งปั๊บพุ่งสูงโลด ควรงดกิจกรรมกลางแจ้งยามมื้อเช้า หากจำเป็นควรสวมแมสครับ ใส่แมสหากจำเป็น กิจกรรมกลางแจ้งยามมื้อเช้า เพราะว่าควันฝุ่นละอองหลาย โดยเฉพาะทางเมืองหลวงกรุงเทพฯ เป็นข่าว เอามาเว้าสู่กันฟังครับ อ้าว สายเข้ามาตำรวจทางหนองบึงน้อยครับ หนองบึงน้อย นี่ หัวหน้าทีมงานหนองบึงน้อย หวัดดีครับ สวัสดีครับอาจารย์ ครับผม ตรงที่หน้าวัดป่าพระสถิตนี่มันติดบ่ได้หรอกครับ ติดบ่ได้ อ้าว ครับ ใกล้กับสัญญาณครับ สัญญาณกล้อง สัญญาณบ่ค่อยดี สัญญาณกล้องครับ อยู่ใกล้หอกระจายข่าว ครับผม ผมว่ามันติดบ่ได้ตรงหน้าวัดป่าพระสถิตนี่เนาะ เพราะว่ามันสามสี่หมู่บ้านนั่นน่ะ ที่เข้าวัดตรงเดียวนะครับ ทางเดียวนี่ครับ นั่นแล้ว นั่นแล้ว ผมก็เลยคิดว่าต้องให้มีจราจรผู้หนึ่งทุกเช้า ทุกเช้า ผมว่าจะบอกอาจารย์ให้ไปประชุมอะ ให้จัดจราจรมาอยู่นะ ครับ ครับ เข้าใจครับ เข้าใจแล้ว ครับผม ครับ โอเคครับ สวัสดี สวัสดีครับ สวัสดีครับ อ้าว ให้จัดจราจรมาทุกเช้าครับ มาเบิ่ง มาแยงตอนพ่อตู้แม่ใหญ่ไปทำบุญ ไปวัด มีกิจกรรมสำคัญ มีจราจรมาดูแลครับ ประมาณนั้น แต่ว่าช่วงจราจรบ่ดูแลนี่แหล้วพี่น้อง ยามมื้อค่ำยามมื้อคืนนี่ ขี่รถข้ามไปนี่ ขี่เพื่อจะยูเทิร์นกลับง่ายๆ นี่ครับ อันตรายคักเด้อพี่น้อง อย่ามองข้ามก็แล้วกัน เอาละครับ ขอบคุณหลายๆ ทางหนองบึงน้อย ถ้าจุดวัดธาตุดำว่าจั่งใดครับ จุดวัดธาตุดำ จุดทางบ้านหัวทราย ที่ตัดถนน ผ่าทะลุถนนนะครับ อีกจุดหนึ่ง พี่น้องบ้านหัวทรายว่าจั่งใด นักแสดงความคิดเห็นครับ แสดงความคิดเห็นได้ ทั้งบ้านหัวทราย ทางวัดธาตุดำ แล้วก็ทางบ้านหน้าโรงเรียนบ้านพันพร้าว ตู้เถิงว่าจั่งใด ตู้เถิง อปพร ดีเด่นเฮา มีความคิดความเห็นจั่งใด ผู้ดูแลระบบการจราจรครับ ยามมีงานสำคัญเราจะไปดูแลการจราจร ตู้เถิง อปพร ดีเด่น มีความคิดความเห็นจั่งใดครับ แสดงความคิดเห็นกันเข้ามาได้ ขออนุญาตเดินทางต่อ ช่วงกำลังถ่าสายจากพี่น้องครับ นี่คือการทำมาหากินแบบบ่สัตย์บ่ซื่อ เฮ็ดแนวผิดกฎหมายครับ ด่วน นี่ด่วนกันเข้ามาครับ ปปง ยึดอายัดทรัพย์ เฉินจื้อ ก๊กอาน เครือข่ายเบนสมิธ กว่าหมื่นล้าน ปปง ยึดเบิด เพราะเป็นความผิดอาชญากรรมทางเทคโนโลยี ขบวนการสแกมเมอร์ มีลักษณะเป็นองค์กรอาชญากรรมข้ามประเทศข้ามชาติ ขออนุญาตเดินทางครับ สวัสดีครับ สวัสดีครับอาจารย์ ครับผม ปิดบ่ได้ดอกเด้อ บ้านหัวทรายเนี่ยปิดบ่ได้ ปิดบ่ได้เนาะ เอาไว้คือเก่าหั่นบ่ แม่นๆ เอาไว้คือเก่า คือเก่า บ่ เกิดอุบัติเหตุเด้ เฮ็ดจั่งใดบัดนี้ มันบ่ค่อยมีหรอกครับ บ่ดีก็บ่ค่อยมี เอา บ่ค่อยมีเนาะ แม่นครับ ไผก็บ่อยากตำกันดอก แต่มันน่ะ อัตคัดอีหลีพุ้นละ เออ เอา ถือว่าบ่ต้องปิด ครับ บ่ต้องปิด ให้ระวังเอาเนาะ บ่ต้องปิด ให้ระวังเอา ปิด ครับ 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 ให้ระวังเอาเนาะ ครับ ครับผม ครับ แค่นี้เด้ออาจารย์ ขอบคุณหลาย ครับ ครับ สวัสดีครับ เอา สายนี้บ่ต้องปิด แสดงความเห็นบ่ต้องปิด จำเป็นต้องใช้ เพิ่นว่า เกิดอุบัติเหตุก็โดนๆ มีเทื่อหนึ่งดอก ประมาณนั้น นี่คืออีกสายหนึ่ง บ่ต้องปิดทางบ้านหัวทรายครับ เอา สายต่อไปพี่น้องโทรมาได้ตลอดครับ โทรมาได้ตลอด แสดงความคิดความเห็น ไม่มีผิดไม่มีถูก บ่ถูกบ่ผิดครับ เว้าได้ ผ่านรายการเอิ้นให้ลุกปลุกตื่น ขออนุญาตเดินทางต่อกับยาสีฟันหมอจุฬากาแฟ ดอกเตอร์เจครับ เอา สายเข้ามา สายเข้ามา เริ่มไหลเข้ามาแล้วครับ หวัดดีครับ หวัดดีครับ ฮัลโหล ฮัลโหล ครับผม ได้ครับ ว่าเลยครับ ว่าเลยครับ ฮัลโหล หวัดดีครับ หวัดดีครับ ฮัลโหล ครับ ครับ ได้ยินแล้วครับ เว้าเลยครับ บ่ต้องปิดจักหม่องเลยครับ บ่ต้องปิดจัก แต่ว่า แต่ว่าให้อาจารย์แนะนำคนที่ใช้นะครับ ครับ ใช้ทางอันยูเทิร์นเนี่ย ครับ เพราะมันบ่แม่นยูเทิร์นหลักครับ ครับ เขาเจ้าจ่อยเที่ยวซื่อ ๆ จ่อยเที่ยวซื่อเนาะ ที่ใช้น่ะมันต้องจอดชิดซ้ายซะก่อนครับ ครับ ชิดซ้ายซะก่อน เบิ่งรถมาซะก่อน ชิดซ้าย บ่เข้าใจการใช้นะครับ ครับ หมายความว่าให้เบิ่งรถมาซ้ายขวา ทั้งหน้าทั้งหลังซะก่อนเนาะ ครับ ครับ ว่างซะก่อนค่อยเลี้ยวแม่นบ่ ครับ ครับ ครับผม ธาตุดำนี่เอาดูเด้อครับ ธาตุดำเนี่ย นั่น เห็นซั่นแหละ ธาตุดำเอาดูขนาด ครับ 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 ให้อาจารย์แนะนำเขาเจ้าแด่ ครับ ครับ คนที่มาใช้อยู่ สรุปแล้วคือไม่ต้องปิด ครับ ครับผม ครับ ครับ ขอบคุณครับ อ้าว บ่มีผิด บ่มีถูกครับ พี่น้อง แสดงความคิดเห็นมาได้ผ่านรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ขอบบุญขอบคุณอีกเทื่อหนึ่ง ไม่ต้องปิด แต่ว่าต้องระมัดระวังซ้ายไว้ซะก่อน ชิดซ้าย จอดเบิ่งซ้าย เบิ่งขวา เบิ่งรถหน้าหลังซะก่อน ว่างๆ ค่อยขี่รถผ่าน ถ้าบ่ว่างอย่าฟ้าวผ่าน อย่าฟ้าวใจฮ้อนใจด่วนก็แล้วกัน แล้วก็ค่าฝุ่นครับ PM 2.5 เปิด 10 อันดับเมืองที่มีมลพิษสูงสุด กรุงเทพฯ โอ้โห หลายอย่างเลยเนี่ยพี่น้อง ค่าฝุ่นหลายครับ PM 2.5 มีผลกระทบต่อสุขภาพ โธ่ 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 มาเป็นตาย้านครับ แถวใดครับ แถวใด ฝุ่นหลาย ลูกหลานบ้านเฮาเจ้าค่อยเฮ็ดเวียกเฮ็ดการเฮ็ดงานอยู่แถวนั้นบ่ คลองสามวาก็หลาย ลาดพร้าวก็หลาย บางกะปิก็หลาย ปทุมวันก็หลาย จตุจักรแฮ่งหลาย บางเขน กรุงเทพฯ วัฒนา คลองเตย สวนหลวงครับ นี่คือจุด PM 2.5 หลายในกรุงเทพฯ จักควันพิษ จักแม่นควันรถ จักหยังเป็นหยังละวันเถาะ เว้าสู่พี่น้องฟัง ลูกหลานบ้านเฮาเจ้าข่อยอาจจะเฮ็ดงานอยู่ใน 10 เขตที่ว่ามาครับ ทางเมืองหลวง ทางกรุงเทพฯ ขออนุญาตเดินทางต่อ ไฟไหม้กลางดึก หน้าหนาว น้ำท่วม น้ำขัง อะไรก็อย่า หน้าแล้งมากับไฟไหม้พี่น้อง รถ อบต. รถเทศบาล ต้องมีน้ำเต็มตลอดเด้อ น้ำต้องเต็มถังตลอด จอดหันหน้าออก พนักงานดับเพลิงพร้อม คนขับรถพร้อม เทศบาล อบต. ครับ อย่ามองข้ามความปลอดภัย บ่ว่าจะเกิดยามใดล่ะ เกิดยามมื้อเว็น ยามมื้อเช้า ยามมื้อแลง เกิดรอบดึก รอบยามมื้อคืน ตี 2 ตี 3 เกิดได้ทุกเวลาครับ คนขับรถต้องพร้อม พนักงานดับเพลิงต้องพร้อม รถดับเพลิงต้องน้ำเต็ม ต้องหันหน้าออก พร้อมที่จะได้รับคำสั่ง ฟ้าวไปดับไฟดับเพลิงครับ อย่าชะล่าใจ อย่าประมาท เทศบาล อบต. ทางบ้านเฮา ทุกหม่องทุกบ่อนครับ รถดับเพลิงต้องพร้อม น้ำต้องเต็ม อุปกรณ์ดับเพลิงต้องเพียบ คนขับรถต้องพร้อม พนักงานดับเพลิงต้องตลอด 24 ชั่วโมง อย่าคานอน อย่าคาหลับ อย่าคาออกเวรออกยาม โอ้ย พนักงานไปไส ลูกคือหล้าพ้อมาแล้วครับ เป็นหยังคือเว้าได้ ไปนำหาคนขับรถ ผู้ใดขับเป็น ผู้ใดขับเป็น โอ้ คนขับรถบ่อยู่ คนขับรถบ่อยู่ คนขับรถไปไส คนขับรถกลับบ้านไปนึ่งข้าวให้เมียเพิ่นว่า โอ้ย พี่น้องเอ้ย หลายอย่างหลายแนวครับ บัดคนขับรถมา กุญแจรถอยู่ไส กุญแจรถอยู่ไส ไฟไหม้เบิดไปเคิ่งหลังแล้ว นี่คือปัญหาครับ เพราะฉะนั้นอย่าให้เป็นคือจั่งเหตุการณ์นี้ก็แล้วกัน หากุญแจบ่พ้อ คนขับรถบ่อยู่ พนักงานดับเพลิง หาหม่องเปิดวาล์วก็บ่เห็น จักสิเปิดหม่องใด โอ้ย ลาวเพิ่งมาสมัครหว่าง 3 มื้อนี่นะ เพิ่นว่า เฮ็ดหยังก็บ่เป็นครับ ต้องซ้อม ต้องทุกอย่างต้องพร้อม ต้องพร้อมครับ เตรียมพร้อม ทุกอย่างต้องพร้อม อย่าประมาทก็แล้วกัน บอกกันไว้ เตือนกันไว้เบิดสุคน นี่คือไฟไหม้กลางดึก เห็นบ่ครับ ใกล้ตลาดสดล่องฟองครับ เจ้าของบ้านเสียหาย เสียหายยังบ่พอ บ้านไหม้ยังบ่พอ คนตายคากองไฟพร้อม หนีออกมาบ่ทันครับ มื้อคืนนี้ เหตุการณ์นี้เกิดทางจังหวัดแพร่ จังหวัดแพร่ครับ เวลาประมาณ 4 ทุ่ม เรียบร้อยครับ เห็นบ่ นี่คือไฟไหม้ เอา เป็นข่าว เป็นข่าว เอามาเว้าสู่กันฟัง เป็นอุทาหรณ์สอนใจ ทางบ้านเฮาก็อย่าชะล่าใจ อย่าประมาท บาดสิเกิด เกิดบ่หรือปุ๊บปั๊บ แบบปัจจุบันทันด่วนครับ ตั้งหลักนำบ่ทัน บ่ได้บ่ธรรมดา ขออนุญาตเดินทางต่อครับ อันนี้ก็หลวงพ่อด้วยความเคารพ ด้วยความเคารพครับ ขับรถ หลวงพ่อขับรถ ขับรถกระบะ ขับรถปิกอัพสี่ประตูครับ ขับรถปิกอัพสี่ประตู ฟ้าวไปงานบุญ เพราะว่าถืกกิจนิมนต์ครับ หลวงพ่อขับรถเอง หาคนขับรถบ่ได้ หลวงพ่อขับรถเองครับ เพื่อไปงานกิจนิมนต์ อ้าว สายนี้เข้ามาแสดงว่าอยากเว้าอยากว่า ขออนุญาตรับสาย หวัดดีครับ ครับ อาจารย์ อันหน้าวัดป่าน่ะ มันเป็นตาปิดดอกครับ หน้าวัดป่า หน้าวัดป่า ต้องหาคนมาตรวจสอบแด่ หน้าวัดป่าหม่องใดครับ หน้าวัดป่าหม่องข้างโรงเรียนบ้านพร้าวเหรอครับ โอ้ ข้างโรงเรียนบ้านพร้าว หน้าวัดป่าเนาะ ครับ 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 เพราะว่ามันย้อนสอนมาตลอดเลย ย้อนสอนมาตลอด ออกจาก โรงเรียนเก่า ครับ ก็ย้อนสอน อ๋อ หน้าวัดป่า ออกจากข้างโรงเรียนบ้านพร้าวก็ย้อนสอน ครับ แต่ว่ารถใหญ่บ่น่าไปข้ามหั่นดอกครับ รถใหญ่บ่น่าข้าม ให้แต่รถน้อยข้าม ครับ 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 ให้แต่มอเตอร์ไซค์พวกอันนั้นเขาเจ้าข้ามซะ ครับ นี่ล่ะ ผมก็เว้าแค่นี้ล่ะ เพราะว่ามันบ่น่าจะมีปัญหาหรอก เพราะว่าคนก็ระวังอยู่ บางคนบ่ระวังก็จำเป็นล่ะ ครับ เพราะว่าไอ้ตัวจุดนั่นน่ะ มันมีงานตลอดเนาะครับเนาะ มีงานตลอด บางเทื่อก็ แม่นครับ ครับ ครับ งานดำน่ะ ครับ บางเทื่อมื้อต่อมื้อ ให้เขาเจ้าบ่ยูเทิร์นมันก็ยากครับ ครับ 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 เพราะฉะนั้นให้เปิดไว้คือเก่า ให้ระมัดระวังเอา ครับ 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 ครับผม แล้วก็อันซุมย้อนสอนน่ะก็อย่าโพดหลาย ย้อนสอนนี่ก็ โอ้ แสดงว่าจักสิว่าจั่งใด ครับ ความมักง่าย บางเทื่อก็ เหลียวหน้าเบิ่งเฮาแม่นๆ ครับ ทางด่วน ทางด่วน มักไปทางด่วนครับ เอ้า บางเทื่อเนี่ย เฮาแล่นไปนี่ ครับ รถแล่นนำก้นเฮามานี่ สิเฮาหลบออก บางเทื่อรถตำก้นเฮาแฮงเด้ ครับ โอ้ย ก็บ่เข้าใจ เอา แค่นี้แหละครับ ครับผม ขอบคุณครับ ครับ นี่ถือว่าบ่มีผิดบ่มีถูกครับ แสดงความคิดเห็นได้บ้านเฮา การจราจรบ้านเฮาครับ พี่น้องทางผู้หลักผู้ใหญ่จราจร เจ้าที่จราจร จะได้มีความคิดความเห็น แสดงความคิดเห็นร่วมกัน ร่วมด้วยช่วยกันครับ แก้ปัญหาจราจรในบ้านเฮาจะเฮ็ดแบบใด พี่น้องแสดงมาสองสามสาย ไม่ควรปิด แต่ว่าต้องระมัดระวัง หม่องนี้รถใหญ่อย่าไปเลี้ยวเถาะ ให้ตั้งแต่รถน้อย ประมาณนั้น เอามาเว้าสู่กันฟัง พี่น้องได้ยินพร้อมกันครับ ไม่มีผิดไม่มีถูก เว้าเรื่องหลวงพ่อขับรถ อันนี้ก็ได้ หลวงพ่อขับรถสี่ประตูปิกอัพ ถืกกิจนิมนต์ครับ นี่คือรถแล่นจวดๆ ไป ถืกกิจนิมนต์แล่นไป ยางรถปิกอัพสี่ประตูยางระเบิดครับ ยางระเบิดตึ้มบาดเดียว หลวงพ่อตกใจบ่หรือจั่งใด บ่ฮู้จัก ควบคุมปิกอัพบ่ได้ รถปิกอัพยางระเบิด รถปิกอัพหลวงพ่อยางระเบิดตึ้มครับ แล่นไปตำรถบรรทุก แล่นสวนทางกันมาพอดี เสียหลัก แล่นไปตำรถบรรทุก แค่นั้นแหละครับ โอ้โห รถหลวงพ่อหัวหย่อออดปอด ด้านคนขับแฮ่งหย่อคักบาดนี้ หลวงพ่อไปกิจนิมนต์ก็บ่ทัน เพราะว่ารถตำ รถเจ้าของยางระเบิดไปตำกับรถบรรทุก 18 ล้อ รถพ่วงครับ อาการโคม่าหลวงพ่อ หลังจากนั้นหลวงพ่อมรณภาพ รถหลวงพ่อก็มรณภาพคือกัน ซ่อมก็บ่ไหวครับ เรียบร้อย นั่น เห็นบ่ เป็นจั่งซั้นนี่ อุบัติเหตุเกิดขึ้นได้ทุกเสี้ยววินาที เหตุการณ์นี้เกิดทางจังหวัดแม่ฮ่องสอน มื้อวานนี้ครับ เป็นข่าว เอามาเว้าสู่กันฟัง แสดงว่าหลวงพ่อมรณภาพครับ ขับรถไปเอง กิจนิมนต์หาคนขับบ่ได้ ประมาณนั้น นี่คืออุบัติเหตุเพศภัยเกิดขึ้นได้ทุกเสี้ยววินาที บ่ว่าโยมบ่ว่าพระ เอามาเว้าสู่กันฟัง อย่าชะล่าใจ อย่าประมาทก็แล้วกัน เตือนลูกคือหลานพร้อมเตือนพี่น้องนำครับ จากเหตุการณ์มาทางเหตุการณ์นี้พี่น้อง ตั้งแต่ก่อนบ่มีพี่น้องมายาม บ่มีพี่น้องมาเยี่ยมมายามหยังครับ ลาวเช่าบ้านอยู่เดือนละ 1,500 เหตุการณ์นี้เกิดทางอำเภอสันป่าตอง จังหวัดเชียงใหม่ พ่อตู้ลาวอายุ 68 ปีครับ คนบ่มีบ้าน บ่มีบ้านเด้ หาเช้ากินค่ำ หาเช้ากินค่ำ เช่าบ้านเดือนหนึ่ง 1,500 บาท ยามบ่มีเงิน บ่มีเงินจ่ายค่าเช่าบ้าน ไปขอยืมพี่น้อง บ่ได้จักคนครับ รับจ้างทั่วไปมื้อหนึ่ง 350 บาท อยู่ทางสันป่าตอง แต่ว่าค่าอยู่ค่ากินมื้อละ 350 เจ็บแหน่ได้แหน่เบิดแหน่ประมาณนั้นครับ ค่าเช่าบ้านเดือนละ 1,500 ยืมพี่น้องผู้ใดก็บ่ได้ ยามบ่มีเงิน ไปขอยืมผู้นั้นก็บ่ได้ ข้อยบ่มีดอก เจ้าสิมามีปัญญาใช้หนี้ข้อยบ่ล่ะ เพิ่นว่า พี่น้องกันยังบ่ให้กันยืม ปล่อยลาวถิ่มอยู่ผู้เดียวครับ หาเช้ากินค่ำอยู่ผู้เดียว พี่น้องบ่มีผู้ใดมาเยี่ยมมายามจักคนบาดเนี่ย ปรากฏว่าวันที่ 1 วันที่ 1 ครับ พ่อตู้ลาว 68 ปีครับ ลาวหากินเช้ากินค่ำนี่ละ มื้อละ 350 บาท ลาวก็เก็บเงินไว้ใช้ ปรากฏว่าลาวซื้อลอตเตอรี่ครับ 641252 ซื้อลอตเตอรี่จากพี่น้องทางจังหวัดเลยครับ ไปขาย ย่างขายนี่ละ ทางสันป่าตอง ปรากฏว่าลอตเตอรี่ออกมาครับ ลาวซื้อชุดใหญ่สามใบ สามใบ 18 ล้านนี่ครับ 18 ล้าน พี่น้อง 18 ล้านสามใบ ถืกรางวัลที่หนึ่งครับ อายุ 68 ปี คนบ่มีบ้าน ถืกรางวัลที่หนึ่ง เช่าบ้านอยู่เดือนละ 1,500 หาเช้ากินค่ำมื้อละ 350 บาท เฉลี่ยเงินเก็บไว้ ซื้อสามใบ ได้ 18 ล้าน ผลปรากฏว่า วุ่นวายแล้วครับ วุ่นวายบาดเนี่ย วุ่นวายจั่งใด ลาวถืกหวย 18 ล้าน ญาติพี่น้องมาหากันอยู่บ้านอยู่เฮือนเพียบครับ ซอยกันกวาดเดิ่นบ้าน ซอยกันกวาดขยะ โอ้ย พี่น้องเอ้ย จักมาใสญาติพี่น้องบาดเนี่ย มาหาเพียบครับ หวังดีครับ หวังดี บางคน เอาจั่งซี้ซะพ่อ ไปอยู่กับหนูซะ หนูสิไปเลี้ยงดอก หนูสิดูแล เพิ่นว่า หวังดีอยากพาไปอยู่นำครับ แต่ว่ายังบ่สามารถ ผู้นั้นก็อยากดึงแขนซ้าย ผู้นี้ก็ดึงแขนขวา เจ้าอย่าไป เจ้าไปอยู่นำข่อยพี้ บาดนี้เจ้าอายุหลายแล้ว 68 ปี ข่อยสิจั่งซั้นจั่งซี้ ลาวบ่สามารถตกลงได้ว่าสิไปอยู่กับผู้ใด พี่น้องหลายขนาด ย้อนถืกหวย 18 ล้านครับ โอ้โห เป็นเรื่องเลยครับ เป็นเรื่อง บ่มีความสุขนี่บาดเนี่ย อยากอยู่ดี นอนหลับสบาย กินข้าวแซ่บตามประสาอยู่บ้านผู้เดียวเนาะ เช่าบ้านอยู่เดือนละ 1,500 แต่ขอเงินผู้ใดมาจ่ายค่าบ้านก็เพราะว่าค่าไฟค่าน้ำค่าอย่างต่างๆ นี่บ่พอครับ ยืมไผก็บ่ให้ บัดถืกหวยมา มีตั้งแต่พี่น้องเต็มอึ้งตึง เหตุการณ์นี้เกิดทางอำเภอสันป่าตอง จังหวัดเชียงใหม่ ในตำบลบ้านแมครับ คักบ่พี่น้อง ถ้าพี่น้องเจอเหตุการณ์แบบนี้จะเฮ็ดจั่งใด จะเอาแบบใดครับ พี่น้องหลายขนาด หลายคนไป หนูสิพาไปฝากธนาคาร ขึ้นรถหนูพี้ เพิ่นว่า ไปเอาเงินเข้าธนาคารโลด บ่ยาก แสดงความเห็นเพียบ ญาติพี่น้องอยู่ไส ขนลูกขนหลานมาบ้านลาวเต็มเบิด ซอยกันกวาดทำความสะอาดสะอาด ตัดหย้งตัดหญ้า โอ้ย พี่น้องเอ้ย บ้านเซา บ้านเซา ผมเซาอยู่นั่นนี่เดือนละ 1,500 ลาวว่า คักบ่ครับ นี่คือปัญหาตามมา ย้อนถืกลอตเตอรี่รางวัลที่หนึ่งสามใบ 18 ล้านครับ จากหาเช้ากินค่ำมื้อละ 350 บาท เอา ย้อนบุญหลายครับ บุญตั้งแต่ลาวสะสมมาตั้งแต่ชาติปางก่อนครับ ลูกหลานก็จักมาใส ตั้งแต่ก่อนบ่มีลูกบ่มีหลาน บ่มีผู้ใดมาถาม บ่มีผู้ใดเอาข้าวมาส่ง ป่นแจ่วหากินเองเบิด ขอผักอยู่ข้างฮั้วก็ยังบ่ให้กินบ่ให้เก็บครับ คิดเบิ่งเอาโลด นี่คือความทุกข์ความยาก บ่มีญาติพี่น้องเหลียวแล บาดลาวร่ำรวย จากหน้ามือเป็นหลังมือ ญาติพี่น้องเต็มอึ้งตึงครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เอามาเว้าเป็นอุทาหรณ์สอนใจ อุบัติเหตุเพศภัยรถพ่วง แล่นข้ามเลนตำรถกระบะ สวนมาครับ สวนเลนมาสามคัน นี่คือความมักง่ายเด้อนี่ รถพ่วงแล่นข้ามเลนครับ แล่นจากฝั่งซ้ายมาฝั่งขวานี่ละ มาตำกับอีกฝั่งหนึ่งครับ สามคันรวด หมุนเอเล่ อายุ 59 ปี เสียชีวิต เป็นตำรวจ เป็นผู้กองครับ รอ ตอ วัย 59 ปี ผู้กอง ตายคาที่ ตายคอหลอ ตายแบบบ่ได้ตั้งหลัก ย้อนรถพ่วงแล่นข้ามเลนมาครับ พุ่งสวนกันมาแบบนี้ละ ข้ามฝั่ง ข้ามฝั่ง ข้ามฟาก โอ้ย หมุนคักหมุนแน่พี่น้องเอ้ย ผู้ใหญ่ใสปลาสักไต้หมู่สี่บ่รับเฮ็ดสีใหม่ เอาชั่งกิโลขายข้าวเชียงกงซะว่าซั่นวะ ประมาณนั้น เหตุการณ์นี้เกิดอยู่ทางจังหวัดนครปฐม เพราะฉะนั้นความตายแค้นคอทุกบาทย่างครับ ทุกสาขาอาชีพอย่ามองข้ามความปลอดภัยก็แล้วกัน เล่นกันอยู่กับสายฟืนสายไฟ ตั้งเสาไฟอยู่ในสวนผลหมากรากไม้ครับ อันนี้อยู่ในสวนหมากทุเรียนอยู่นี่ คนงานครับ ตั้งเสาไฟอยู่ในสวนหมากทุเรียน ปรากฏว่ายก ใส่รถเครนครับ รถเครนยกเสาไฟขึ้น ใส่รถเครนยกเสาไฟขึ้นครับ ยกขึ้น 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 ปรากฏว่าไปแตะถืกสายไฟแรงสูง ว้าย ตายคอหลอด ตายหนึ่ง บาดเจ็บหนึ่งครับ จวดมาบ่าเดียวมาหารถเครนพี้ ขับรถอยู่ก็ตายครับ คิดเบิ่งเอาโลดพี่น้อง นี่คือความประมาทเลินเล่อ อยู่ทางจังหวัดตราดครับ ยกเสาไฟฟ้าแรงต่ำขึ้นไป ยกขึ้นไป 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 จักไปพลาดท่าใด เครนสูงต่อสูง ไปจวดสายไฟฟ้าแรงสูงบาดเดียว คนนั่งในรถ คนกำลังจับเหล็กจับขางอยู่แถวนั้น ตายหนึ่ง สาหัสหนึ่ง นำส่งโรงพยาบาลครับ ตอนแรกก็แล่นไปอยู่ครับ นาทีชีวิตกำลังยกเสาตั้งขึ้น ยกขึ้น ยกขึ้น จวดบาดเดียวครับ ควันกุบ ปานชนวนบั้งไฟครับ แล่นไปล้มฟุบ หัวสักกระเทียมกิน กองอะเยาะกับพื้นตายคอลอ เห็นบ่ นี่คือไฟดูดครับ ไฟดูด เอามาเว้าสู่ฟัง อย่าชะล่าใจ อย่าประมาท เล่นอยู่กับฟืนกับไฟไฟฟ้า เหลียวบ่เห็นโต แม่นบ่ ทางพี่น้อง เล่นอยู่กับสายฟืนสายไฟครับ หมอไฟตายย้อนไฟ หมองูตายย้อนงู เพิ่นว่า จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก หนาวครับ พ่อตู้ 73 ปี นอนแน่นิ่ง อยู่ข้างสุนัขคู่ใจ ตายอยู่ในวัดป่า นอนผิงไฟครับ หมานอนคู่ใจ หมาบ่ตายแต่ว่าคนตายครับ นี่คือความหนาวความเย็น ตายอยู่ในวัด ตายอยู่ในกุฏิ เพิงหมาแหงน เรียบร้อยครับ 73 ปี แล้วหนาวหลาย แต่ว่าสุนัขบ่ตายครับ นอนเฝ้าเจ้านายอยู่ นี่คือคำว่าหมาครับ ฮักเจ้านายแท้เด้ พ่อตู้ตาย 73 แต่ว่าหมาบ่ตาย นอนเฝ้าเจ้านาย จนคนมาพ้อ น้ำตาไหลครับ เป็นข่าว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อ้าว กำลังเป็นอาหารชั้นยอดครับ ระดับด็อกเตอร์ ระดับผู้อำนวยการมหาวิทยาลัยครับ นำนักวิจัยครูบาอาจารย์ระดับด็อกเตอร์ วิจัยลงพื้นที่ ยกระดับจิ้งหรีด พี่น้องครับว่าจิ้งหรีด คนเลี้ยงจิ้งหรีดบ่ครับ จิ้งหรีดเป็นสัตว์เศรษฐกิจสร้างนวัตกรรมโปรตีนอาหารทางเลือกใหม่ สุขภาพยั่งยืน เพื่อคนทั้งมวลย้อนกินจิ้งหรีด โอ้เด้ จิ้งหรีดขายดิบขายดีครับ ขึ้นห้างแล้วจิ้งหรีดเฮาอะ เอา ดีใจนำคนเลี้ยงจิ้งหรีดครับ เป็นข่าว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่เกี่ยวกับทนายความ ทนายความพี่น้อง สภาทนายความมีมติเอกฉันท์ลบชื่อทนายความออก ลบชื่อทนายออกจากสภาทนายความครับ เพราะว่ามักออกสื่อ พฤติกรรมฝ่าฝืนต่อศีลธรรมอันดี เสื่อมเสียต่อศักดิ์ศรีทนายความครับ สะเทือนวงการ เป็นข่าว เพราะฉะนั้นระมัดระวังในการออกสื่อทนายความครับ จังสั่นจังซี่ ทนายความอยากดังนี่แหละครับ อยากดัง อยากมีลูกค้า อยากให้คนมาหาหลายๆ ให้ระวังจักหน่อยเด้อ ทนายความทางบ้านเฮาก็ได้ บอกกันไว้ เตือนกันไว้ เบิดสุคนด้วยความเป็นห่วงกับรายการ นี่ลูกปุ้งถึงราคาปาล์ม บ่มีรายงานกันเข้ามาครับ ราคายางพารา ตลาดกลางยางพาราหนองคาย รายงานกันเข้ามาเมื่อวาน ยางก้อนถ้วย 70 เปอร์เซ็นต์ 37 บาท 10 ตังค์ ยางก้อนถ้วย 100 เปอร์เซ็นต์ 53 บาท น้ำยางสด 55 บาท 50 ตังค์ แต่ว่ายางก้อนถ้วย 100 เปอร์เซ็นต์ ลดลงไป 75 ตังค์ครับ ยางแผ่นดิบคุณภาพดี ความชื้นบ่เกิน 3 เปอร์เซ็นต์ ลดลง 50 ตังค์ เหลืออยู่ 58 บาท 50 ตังค์ ยางแผ่นรมควันชั้น 3 บ่อัดก้อน ลดลงไป 50 ตังค์ เหลืออยู่ 61 บาทถ้วนๆ 61 บาท นี่คือราคายางมื้อวาน 2 ธันวา จากตลาดกลางยางพาราจังหวัดหนองคาย รายงานกันเข้ามาครับ พยากรณ์อากาศภาคอีสานบ้านเฮา มื้อนี้อากาศเย็นกับมีหมอกบางในตอนเช้า และอุณหภูมิจะเริ่มสูงขึ้นอีกหน่อยหนึ่ง เพราะฉะนั้นเดินทางไปไสมาไส เตรียมน้ำไปพร้อมก็แล้วกัน ใส่เอาน้ำไปพร้อม ใส่รถใส่ลาไปนำนะ อย่าขาดน้ำ อย่าขาดน้ำ เริ่มฮ้อนแล้วครับ อุณหภูมิจะเริ่มสูงขึ้นอีกหน่อยหนึ่ง บ่หลาย แต่ว่าก็ยังหนาวอยู่ แต่ว่าก็เตรียมน้ำ อย่าขาดน้ำก็แล้วกัน ก่อนจากกันของดีมีหน่อยครับ พี่น้องเป็นความดันสูง ยาสมุนไพรลดความดันสูง ลดโลหิตสูง ความดันสูง ผู้ใดเป็นความดัน อย่าลืมกินผักหนอก น้ำใบบัวบก กินผักหนอกกับป่นกับแจ่ว น้ำมะขาม ใบมะขามครับ ซอยลดความดันโลหิตสูง นี่คือสมุนไพรใกล้ตัวหากินง่าย เอามาเว้าสู่ฟัง ไปแล้วครับ ผมลำด้วยโชคหมาน อย่าเจ็บอย่าจน มื้ออื่นพ้อกันใหม่ สวัสดีครับ